ޝުކުރިއްޔާ މިނިސްޓަރ އިރުތިޝާމް އަދި އެސޯސިއޭޝަންގެ ރައީސް މުޙައްމަދު ލަތީފް. މި މެޗްގެ މެޗް އޮފިޝަލުން، ފުރަތަމަ ރެފްރީ، އިންޓަރނޭޝަނަލް ރެފްރީ އަޙްމަދު ނަޝީދު. ދެވަނަ ރެފްރީ، އިންޓަރނޭޝަނަލް ރެފްރީ އަޙްމަދު ސަލީމް. މި މެޗްގެ ފުރަތަމަ ސަރވިސް ކުރާ ދިވެހި ސިފައިންގެ ކްލަބުން ފަށާ ހަ ކުޅުންތެރިންނަކީ، ޖާޒީ ނަމްބަރު 3، ޖުނައިދު ޢަބްދުﷲ. ޖާޒީ ނަމްބަރު 7، އަޙްމަދު އަނިލް ނަސީރު. ޖާޒީ ނަމްބަރު 8، އިޝާން މުޙައްމަދު. ޖާޒީ ނަމްބަރު 10، އަޙްމަދު ޢަބްދުލް ކަރީމް، ޓީމްގެ ކެޕްޓަން. ޖާޒީ ނަމްބަރު 14، އާދަމް ނަސީމް. ޖާޒީ ނަމްބަރު 15، މުރާދް ޖީހާން. ޓީމްގެ ލިބަރޯ، އަދުނާން ޢަބްދުލް ޙަމީދު. ކޯޗް، އަޙްމަދު އަދީލް. މޯލްޑިވިއަންގެ ފަށާ ހަ ކުޅުންތެރިންނަކީ، ޖާޒީ ނަމްބަރު 7، ވިނީތު ކުމާރް. ޖާޒީ ނަމްބަރު 8، އަލީ އާމިރު. ޖާޒީ ނަމްބަރު 9، އިސްމާއިލް ސާޖިދު. ޖާޒީ ނަމްބަރު 10، ކަޓަރިޔާ ލަވްމީތު. ޖާޒީ ނަމްބަރު 12، އަލީ ހުޒާމް، ޓީމްގެ ކެޕްޓަން. ޖާޒީ ނަމްބަރު 13، ހުސެން ވިސާމް. ޓީމްގެ ލިބަރޯ، އަޙްމަދު ހުސެން. ކޯޗް، އިބްރާހިމް ރަޝީދު. މޯލްޑިވިއަންގެ ބިދޭސީ ކުޅުންތެރިންނަށް ބަލާއިރު އެންމެ ކުޅުންތެރިޔަކު މި މަފްކުރާތެ، ދިވެހި ސިފައިން ކްލަބްގެ އެންމެ ކުޅުންތެރިޔަކު މި ހިމެނެނީ. އޭގެ ބަދަލުގަ މޯލްޑިވިއަން ޓީމްގަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ ބިދޭސީ ދެ ކުޅުންތެރިން. އަނެއްކާ މިވަގުތު ރާއްޖޭގަ ތިބި އެންމެ މޮޅު ހަމަ ދެ އައުޓްސައިޑް އެޓޭކަރުން ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މޯލްޑިވިއަން ޓީމް. ދެ ސެޓުގެ ފުރަތަމަ 3 ޕޮއިންޓް މޯލްޑިވިއަންއަށް މި ލިބުނީ. މޯލްޑިވިއަންގެ ސަރވިސް ހުސެން ވިޝާމް. ފަހަރު މުރާދް ޖީހާން ފޮނުވާލި ބޯޅަ ބްލޮކް ކުރިތަން ފެނިގެން މިދިޔައީ. ވިޝާމްގެ ސަރވިސް. އާދަމް ނަސީރަށް އެންމެ ރަނގަޅަކަށް ރިސީވެއް ނުކުރެވުނު. އަދި ހަމަ މޯލްޑިވިއަންގެ ކުޅުންތެރިންނަށް މެޗުގެ ތެރެއަށް ވަދެގެން އުޅޭ ތަނެއް ނުފެނޭ. އަދި ދިވެހި ސިފައިން ކްލަބްގެ ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ ރިސީވްތަކުގެ މައްސަލަތައް އެބަ އުޅޭ. އަދި ބޮޑަށް ހަމަ ޑިފެންސް ކޮށްލާ ކުރީ ބައިގަ ހަމަ ލީޑަކަށް އެރުން ވަރަށް މުހިއްމު. ހާއްސަކޮށް މިހާ ވާދަވެރިކޮށް ދާ މެޗެއްގަ. ކޮންމެ ޓީމަކުން ވެސް ހަމަ އަވަހަށް ލީޑް ނެގުމަކީ އެ ޓީމަކަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެން ދާނެ. މިފަހަރު މުރާދް ޖެހާން ފޮނުވާލި ބޯޅަ ހަމަ ބްލޮކްގަ ޖެހިފަ ބޭރަށް މިދީ. ދިވެހި ސިފައިން ކްލަބުން އެ ޓީމްގެ ފުރަތަމަ ޕޮއިންޓް. މުރާދްގެ އެޓޭކް ޑިފެންސް ކުރަން، ބްލޮކް ކުރަން ދެންމެ އެރީ ހަމަ ބިދޭސީ ދެ ކުޅުންތެރިން މޯލްޑިވިއަންގެ ހިމެނޭ. ޖުނޭދްގެ ސަރވިސް. ވިޝާމް މެދުން ލަވްމީތް ކަޓާރިއާ ވަރަށް ބާރު ހަމަލާއެއް. ދެ ކުއިކް އެޓޭކްތަކުގަ މޯލްޑިވިއަން މުޅި މުބާރާތުގެ ހަމަ ވަރަށް ސްޓްރޯންގްކޮށް ފެނިގެންދާ. ހާއްސަކޮށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ވިޝާމް އަދި ލަވްމީތް ކަޓާރިއާ. އަދި ހަމަ ވަރަށް ރަނގަޅު ހަމަ ކޮމްބިނޭޝަނެއް އަޅުމެން ހަމަ އެހެން މެޗްތަކުގަސް ހަމަ މި ދެ ކުޅުންތެރިންގެ ފަރާތުން ފެނިގެންދޭ. މިފަހަރު އަނިލް ނަސީރު މެދުން އެރި. އަދި ވަރަށް ރަނގަޅު ޓައިމިންގ އަރާ ބޯޅަ ބްލޮކް ކޮށްލިތަން ފެނިގެން މިދިޔައީ. އަދި ލަވްމީތް ހަމަ ބްލޮކިންނަށް ބަލާއިރު، ކުއިކް އެޓޭކްތަކަށް ބަލާއިރު ހަމަ ވަރަށް ތަފާތު މޮޅު ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ. ކިހިނެއްބާ ޝުއޭބް ފާހަގަކޮށްލާނީ މި ކުޅުންތެރިޔާގެ ބްލޮކް ހަމަ މި މުޅި ލީގަށް ބަލާއިރުވެސް އެންމެ ބްލޮކް ރަނގަޅު ކުޅުންތެރިއެއް ގޮތުގަ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދަނީ. ހަމަ ފުރަތަމަ ބުރުގަވެސް ދެވަނަ ބުރުގަވެސް ހަމަ މި ކުޅުންތެރިޔާ ކިހިނެއް ފާހަގަކޮށްލާނީ؟ އަދި ހަމަ ލަވްމީތަކީ ހަމަ ވަރަށް އިންޓެލިޖެންޓް ކުޅުންތެރި، ވަރަށް ހަމަ އޯޕަން މައިންޑެއްގެ ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅަށް ހަމަ އިދިކޮޅު ޓީމްގެ ހަމަ ސެޓާގެ މޫވްމަންޓާ ހަމަ މި އެޓޭކަރުންގެ މޫވްމަންޓް ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްލާފަ ހަމަ ގޮއްސަ ހަމަ އެ ބްލޮކް ކުރާ ކުޅުންތެރިއެއް ގޮތަށް އަޅުން ފާހަގަކޮށްލާނަން. އަދި އެއާ އެއްކޮށް ހަމަ ވިޝާމްއާ ވިނީތާ ދެ ކުޅުންތެރިންގެ ކޮމްބިނޭޝަން ހަމަ ވަރަށް ބޮޑުތަން ހަމަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ. 2-6. ސާޖިދް، ވިޝާމް، ވިނީތް ކުމާރް. މިފަހަރު އަނިލް ނަސީރުގެ ބްލޮކެއް ފެނިގެން މިދީ. 3-6 މިހާރު ސްކޯއަކީ. އިޝާން މުހައްމަދު ސަރވިސް ނަގަނީ. ރާއްޖޭގަ ހުރި އެންމެ މޮޅު ސެޓަރ. ވިޝާމް، ލަވްމީތް ކަޓާރިއާ މިފަހަރު ވެސް އަރާފަ ހަމަ ބޯޅަ ނިންމާލިތަން ފެނިގެންދިޔަ. އަދި ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރޭ މޯލްޑިވިއަން ސައިޑް އައުޓް ކުރަން ބޭނުންވާ ދަނޑިވަޅުތަކުގަ، އޮޕޮނެންޓް ޓީމްގެ ބޯޅަތައް ހަމަ ސަރވިސް ބްރޭކް ކޮށްލަން ބޭނުންވާ ދަނޑިވަޅުތަކުގަ ހަމަ މެއިން އެއްޗެއް ގޮތުގަ ނުވަތަ މެއިން އެޓޭކަކީ ހަމަ އެ ޓީމްގެ ކުއިކް އެޓޭކް ގޮތުގަ އަޅުމެން ފާހަގަކުރަން މިޖެހެނީ. ކުރިން ކުޅުނު މެޗްތަކުގަވެސް ވަރަށް ބޮޑަށް ފެނިގެންދިޔަ. ކިހިނެއްބާ ޝުއޭބް މި ޓެކްނިކް ކޯޗް ސަތޯގެ ފާހަގަކޮށްލާނީ؟ އަދި ވޮލީގެ އެންމެ މުހިއްމު އެއް ބައެއްކަމަށް އަޅުން ގަބޫލުކުރަނީ އަބަދުވެސް ހަމަ ސެންޓަ ޕްލޭޔަރުން. ސެންޓަ ޕްލޭޔަރުންނަކީ ވަރަށް ބޮޑު ޓާސްކަކާ އެއްކޮށް ހަވާލުވެފަވާ ކުޅުންތެރިޔަކަށް ވާތީ ބްލޮކް އަދި ޕްލަސް ހަމަ ކުއިކް އެޓޭކާ އެއްކޮށް ހަމަ ހަމަޖެހިފަ އިންނަ ކުޅުންތެރިޔާ ބޮޑަށް ހަމަ އެ ކުޅުންތެރިޔާ ފޯމުގަ ބެހެއްޓުން ވަރަށް މުހިއްމު. ހާއްސަކޮށް ހަމަ ޑިފެންސްގަ ހަމަ އަޅުގަނޑަށް ބޮޑަށް ހަމަ ގަބޫލު ކުރެވެނީ ސަތޯ ކޯޗުގެ ހަމަ ރޭވުންތެރިކަން ބޮޑަށް ހަމަ މިހިރީ ހަމަ ލަވްމީތް ލައްވާ ބޮޑަށް ހަމަ ކުޅުވައިގެން ވީހާވެސް ބޮޑަށް ހަމަ ޑިފެންސްގަ ހަމަ ޓީމް ލައްވާ ހަމަ ކުޅުވުމުގެ ހަމަ ވިސްނުން ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އަދި 8-4، 4 ޕޮއިންޓްގެ ލީޑަކާ އެކީގަ މޯލްޑިވިއަން މިހާރު ކުޅެމުން މިދަނީ. ވިނީތް ކުމާރްގެ ސަރވިސް ނެޓަށް މިދިޔަ. ދިވެހި ސިފައިން ކްލަބަށް ބަލާއިރު ހަމަ އަޅުމެންނަށް އަދި ފެނިގެން މިދަނީ ހަމަ ޓީމް ވީހާވެސް ބޮޑަށް ހަމަ ގޭމް ތެރެއަށް ނުވަދެވިގެން އުޅޭތަން. އެހެންނަމަވެސް ކުޅުންތެރިންނަށް ބަލާއިރުގަ ރާއްޖޭގަ މިއޮތީ ހަމަ އެންމެ ތަޖުރިބާކާރުންގެ ލިސްޓުގަ ހިމެނޭ ގިނަ ކުޅުންތެރިންގެ ދިވެހި ސިފައިން ކްލަބް ތެރޭގަ ހިމެނޭ. ވިޝާމް މިފަހަރުވެސް މެދުން އަލީ އާމިރަށް ދެން މަސައްކަތް ކުރީ. އެހެންނަމަވެސް ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެ ފެނިގެން މިދިޔަ. އަލީ އާމިރަކީ ރާއްޖޭގަ މިހާރު ހިމެނޭ ސެންޓަ ޕްލޭޔަރުންގެ ތެރެއިން އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ ދަންނަވަން ޖެހޭ. ހަމަ އެގޮތަށް ބަލާ ދިވެހި ސިފައިން ކްލަބް ޖުނޭދަކީ މިވަގުތު ރާއްޖޭގަ ހުރި ހަމަ އެންމެ އެކްސްޕީރިއަންސް އެއް ސެންޓަ ޕްލޭޔަރު. ވިނީތް ކުމާރް އޭނަގެ ޒޯން 1ން ކުރި އެޓޭކު ވަރަށް ރަނގަޅަށް ބްލޮކް ކޮށްލާ. ނަސީރް ވަރަށް ރަނގަޅަށް ނިންމާލި ކުޑަފަޅިއަށް. އެޑަމްގެ ވަރަށް މޮޅު ހަމަ ކުޑަފަޅިއަށް ޖަހާލި މި. އަދި އެޑަމަކީ ވަރަށް ފަހުން ހަމަ ވަރަށް މޮޅަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. ރާއްޖޭގެ ބީޗް ވޮލީ ޕެއާ ތެރޭ ވެސް ހިމެނޭ ކުޅުންތެރިއެއް. އާދަމް ނަސީރު އަޅުމެންނަށް ފެނިގެންދަނީ ހަމަ ވަރަށް ޖަމްޕް ހައި ކުޅުންތެރިއެއް ގޮތުގަ ބޭނުން ތަނަކަށް ބޯޅަ ޕްލޭސް ކޮށްލާ ހަމަ ވަރަށް ފަސޭހައިން ޕްލޭސް ކޮށްލާ ކުޅުންތެރިއެއް ގޮތުގަ. މިފަހަރު ރަނގަޅަށް ބޯޅަ ރިސީވް ނުކުރެވިގެން 8-8 ނަތީޖާ ހަމަހަމަވެފަ މިއޮތީ. އަދި ގާތްގަނޑަކަށް 4 ޕޮއިންޓުގެ ލީޑެއްގަ އޮއްވާ ދިވެހި ސިފައިން ކްލަބް އައިސް މި ހަމަކުރީ. އަނިލް ނަސީރުގެ ސަރވިސް. އިސްމާ ސާޖިދަށް އެންމެ ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު. އަލީ ހުޒާމް އަރާފަ. ދެން ފުދޭވަރަކަށް ނެޓާ ގާތަށް ދެންމެ ބޯޅަ ސެޓް ކޮށްދެވުނީ. އެހެންނަމަވެސް ވަރަށް ސްމާޓް މޫވް އެއްނުތަ ހުޒާމްގެ. އަދި އަނިލް، މާފުކުރާތި، އެޑަމް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ދެންމެ ސަލާމަތް ވެވޭތޯ. އެހެންނަމަވެސް ޖަމްޕް ހައިކަމުން ދެންމެ އަޅުގަނޑަށް ފެނިގެން މިދިޔަ އެޑަމްއަށް ހަމަ ސަލާމަތް ނުވެވި އުޅެނިކޮށް ހަމަ ހުޒާމް އޭގެ ބޭނުން ކުރިތަން. އެޑަމް މަތީގަ އޮއްވާ ހަމަ ބްލޮކްގަ ޖައްސާލާ، އޭނަ އަތުގަ ޖައްސާލާ ބޯޅަ ފޮނުވާލިތަން ފެނިގެން މިދިޔައީ. މުޅިން ހުސްކޮށް އަރާ މިފަހަރު ބްލޮކް ކުރާނެ ކުޅުންތެރިން. ދެންމެ އިޝާން އެޑަމްއަށް ބޯޅަ ސެޓް ކޮށްދޭނެ ކަމަށް ވިސްނާގެނެއް ނޫން ކަންނޭނގެ ހަމަ މޯލްޑިވިއަންގެ ކުޅުންތެރިން ތިބި އެއްވެސް ކުޅުންތެރިއެއް ބްލޮކަކަށް ނެތް ހަމަ ރެޑީ ވެފައި. އަދި މަތީގަ ބޯޅަ އޮއްވާ އިސްމާއިލް ސާޖިދު ދުވެފައި އައިތަން ފެނިގެން ދިޔައީ. އަދި ހަމަ ވަޓީގެ ވަރަށް މޮޅު ހަމަ މޫވްމަންޓެއް ދެންމެ. ވަރަށް މޮޅު ހަމަ ވިސްނާލާ ބްލޮކަށް ބަލާލާފަ އެޑަމްއަށް ހިއްލާލިތަން އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. ވިޝާމް، އިސްމާއިލް ސާޖިދް ނިންމާލި ބޯޅަ. ވަރަށް ރަނގަޅު ޑިފެންސެއް އެޑަމްގެ. މުރާދް ޖިހާން ވައްޓާލި ބޯޅަ މިފަހަރު ވިނީތު ކުމާރް ރިސީވް ކުރީ. ނެޓް މަތީގައި ބޯޅަ ޖުނޭދު ނިންމާލި. 10އިން 9. އަދި އަޅުގަނޑަށް މިހާރު ފެނިގެން މިދިޔަ ދިވެހި ސިފައިން ކުލަބް މަޑުމަޑުން މަޑުމަޑުން ގޭމް ތެރެއަށް ވަންނަމުން ދާތަން. ދެ މެޗުގެ ފުރަތަމަ ފަހަރަށް އެ ޓީމު މިއޮތީ ލީޑް ނަގާފަ. 1 ޕޮއިންޓްގެ ލީޑެއް. އަދި އެޑަމްގެ ސަރވިސް. އިސްމާއިލް ސާޖިދް، ވިޝާމް ސާޖިދް ނިންމާލި ބޯޅަ. މިފަހަރު އެޑަމްގެ ވަރަށް ރަނގަޅު ރިސީވް. މުރާދް ޖިހާން. ވިނީތު ކުމާރު ދެންމެ ބޯޅަ ޑިފެންސް ކުރި. ޒޯން 1 ވިނީތު ކުމާރު ނިންމާލި ބޯޅަ މިފަހަރު ބްލޮކްގަ ޖެހިފަ. އަދި ދެންމެ ލިބަރޯ ކުޅުންތެރިޔާގެ ފައިގަ ދެން ޖެހިފަ ދިޔަތަން އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. އަދި ބޭރަށް ބޯޅަ ދިޔައީ ރަނގަޅު ހަމަ ބޭރުވާން ދިޔަ ބޯޅަ. އެހެންނަމަވެސް އޭނަ ފައިގަ ޖެހުނުތަން އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. ފުދޭވަރަކަށް ވަގުތު ލިބުނު ހަމަ ޖަޖް ކުރަން ވެސް ބޯޅައާ ދުރަށް ޖެހެން ވެސް. އެހެންނަމަވެސް އޭނަ އެކަ ރިސްކު ނުނަގަން ވެގެން ބޯޅަ ކައިރި މަޑުކޮށްލި ތަނުން ދެން ހަމަ ފައިގަ ޖެހިފަ ބޯޅަ ނިމިގެން ދިޔަ ތަން ފެނިގެން ދިޔައީ. ސާޖިދް ކާމިޔާބު ކުރި އެޓޭކާ އެކީގަ 10އިން 11 މިހާރު ސްކޯއަކީ. ސާޖިދްގެ ވަރަށް ބާރު އެޓޭކެއް ފެނިގެން މިދިޔައީ. އާމިރުގެ ސަރވިސް. މުރާދް ޖިހާން ނިންމާލި ބޯޅަ މިފަހަރު ކާމިޔާބު މިކުރީ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، މި ކުޅުންތެރިޔާ ޕާކިސްތާންގެ މުރާދް ޖިހާން. އާދެ، ބެކްކޯޓުން ކުރާ އެޓޭކްތަކުގަ ހަމަ ވަރަށް ސްޓްރޯންގް ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭނީ. ހަމަ ބްލޮކަށް އަރާ ދެ ކުޅުންތެރިން އަރާ ތިބޭއިރު ހަމަ ބޭނުން ތަނަކަށް އޭނަ ބޯޅަ ޕްލޭސް ކޮށްލާތަން ފެނިގެން މިދިޔައީ. ކިހިނެއްބާ ފާހަގަކޮށްލަން މި ކުޅުންތެރިޔާގެ ކޮލިޓީ، ޝުއޭބް ފާހަގަކުރާނެ؟ އަދި މި ކުޅުންތެރިޔަކީ ހަމަ ފުދޭވަރަށް ރަނގަޅު ހަމަ މޮޅު ކުޅުންތެރިއެއް. އޭގެ ބަދަލުގަ ހަމަ ބޮޑަށް ހަމަ ދިވެހި ސިފައިން ކްލަބަށް ލިބޭނެ އެންމެ ބޮޑު އެއް ހިތްހަމަޖެހުމަކީ ރާއްޖޭގަ މިވަގުތު ހުރި ހަމަ އެންމެ މޮޅު އެއް ސެޓަރު މި ދިވެހި ސިފައިން ކްލަބުގެ ހުރުން. އަޅުގަނޑަށް ފެނިގެން މިދަނީ ބޮޑަށް ހަމަ ބްލޮކަރުންނަށް އޮޅުވާލާފަ ކަހަލަ ގޮތަކަށް ހަމަ ގިނަ ބޯޅަތަކެއް ހަމަ އެންމެ ރަނގަޅު ތަނަށް ހަމަ ބަޓި ލާދެމުން ދާތަން. 13-10 ސްކޯއަކީ. އަޙްމަދު އަބްދުލް ކަރީމްގެ ސަރވިސް މިފަހަރު ނެޓަށް މިދިޔައީ. ވިޝާމްގެ ސަރވިސް. ޝާން މުހައްމަދު ސެޓްކޮށްދިނީ މުރާދް ޖިހާނަށް. މިފަހަރު ބްލޮކްގަ ޖައްސާ ބޯޅަ ބޭރުކޮށްލި. އަދި ހަމަ ބިދޭސީ ދެ ކުޅުންތެރިން ބްލޮކަށް އަރާއިރު އެއްވެސް ހާސްކަމެއް ނެތި ހަމަ އެޓޭކްތައް ކާމިޔާބު ކުރަމުން ދާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ މުރާދް ޖިހާންގެ. މުރާދް ޖިހާނަކީ ފުދޭވަރެއްގެ ހަމަ ޖަމްޕް ހައި ކުޅުންތެރިއެއް. ފުދޭވަރަކަށް ހަމަ ހައި ކޮންޓެކްޓްގަ އަޅުމެންނަށް ހަމަ ފެނިގެން އެބަދޭ. އޭނަގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފުމަށްޓަކާ ހަމަ ބަޓި މިދަނީ ހަމަ ގިނަ ބޯޅަތަކެއް ހަމަ ހައިކޮށްލަމުން. ދެން މިފަހަރު ވިނީތު ކުމާރްގެ އެޓޭކެއް ފެނިގެން މިދިޔައީ. ދެން ބެކް ކޯޓުގަ ގިނަ ވަގުތު ހުރެފަ، ދެން ކުރީ ކޯޓަށް މިހާރު ވިނީތު ކުމާރް އަރާ މިވަނީ. އެހެންކަމުން ހަމަ އޭނަގެ އެޓޭކްތައް ދެން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް މޯލްޑިވިއަންގެ ސެޓަރު އޭނަޔަށް ވަރަށް ބޮޑަށް ބަރޯސާވާނެ ކަމަށް ގަބޫލު ކުރެވޭނެ. އަނެކޭ ގިނަ ބޯޅަ ލިބޭ ކަމުގަ ވާނަމަ ހަމަ ވަރަށް ޔަގީންކަމާއެކީ ނިންމާލާ ކުޅުންތެރިއެއްކަން އަޅުމެންނަށް މީ ކުރިން ކުޅުނު މެޗުތަކުގައި ހަމަ ފެނިގެން ހިނގައްޖެ. އަދި ވިނީތު ކުމާރަކީ ހަމަ ވަރަށް ޖަމްޕް ހައި ކުޅުންތެރިއެއް. މިފަހަރު ނެޓު މަތީގައި ބޯޅަ ލަވްމީތު ނިންމާލި. 13-14. ދެންވެސް ދިވެހި ސިފައިން ކްލަބް އަޅުމެން ފެނިގެން ރިސީވް ނުކުރެވި. އިސްމާއިލް ސާޖިދް. ސާޖިދްގެ ސަރވިސް ނެޓަށް މިދިޔައީ. ދެ ފާހަގަކޮށްލަން ބޭނުން ހަމަ ދިވެހި ސިފައިންގެ ކްލަބްގެ ސަޕޯޓަރުން އަޅުމެންނަށް ހަމަ ވަރަށް އަޑު ގަދަކޮށް އިންޑޯ ހޯލްގަ ހަމަ އަޑު ގަދަ ކުރަމުން މި ދަނީ. ސަރވިސް ބޭރަށް މިދިޔައީ. 14-15 ސްކޯއަކީ. ލަވްމީތް ގެ ސަރވިސް. އާދަމް ނަސީރު، މުރާދް ޒިހާން ޒޯން އެކަކުން ފޮނުވާލި ބޯޅަ މިފަހަރު ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު. ފުދޭވަރަކަށް އުނދަގުލުން. ވަރަށް އުނދަގުލުން ހަމަ އޮފް ބެލެންސްގަ ހުރެފަ ހަމަ ޖަހާލި. އެހެންނަމަވެސް ހަމަ މުރާދް ޒިހާންގެ ހަމަ ހުނަރު އަޅުމެންނަށް ދެންމެވެސް ފެނިގެން މިދިޔައީ. ވަރަށް އުނދަގޫ ބޯޅައެއް. ހަމަ އެހާ އުނދަގޫ ފަޅިއަކަށް ހަމަ އެޓޭކް ކޮށްލިތަން އަޅުމެން ފެނިގެން މިދިޔައީ ދެން. އަދި 2 ޕޮއިންޓުގެ ލީޑަކަށް ދިވެހި ސިފައިން ކްލަބް ޖެހިލާ މިވަނީ. މުރާދް ޒިހާންގެ ސަރވިސް. ހުޒާމް ވަރަށް ރަނގަޅަށް ރިސީވް ކުރި. ބެކްކޯޓް އެޓޭކެއް ސާޖިދްގެ މިފަހަރު. އިޝާންއަށް ޑިފެންސެއް ނުކުރެވުނު. 15-16. ވަރަށް ވާދަވެރިކޮށް އަޅުމެންނަށް ފުރަތަމަ ސެޓު ވެސް އަދި މި ފެނިގެން ދަނީ. މި ދެ ޓީމްގެ ފެންވަރު އަޅުމެންނަށް ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވިގެން އެބަދޭ ދެ ޓީމުން ކުރަމުންދާ އެޓޭކްތަކުގަ. ވިނީތް ކުމާރްގެ ބާރު ސަރވިސް. އަޙްމަދު އަބްދުލް ކަރީމް ފަހަރު ދެ ބްލޮކްގެ މެދުން ނިންމާލި. އަދި ލޯންގޭ. ލޯންގޭއަކީ ހަމަ ފޯމުގަ ހުރެއްޖެޔާ ހަމަ ދިވެހި ސިފައިން ކްލަބުގެ ހަމަ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ. އަދި ރާއްޖޭގެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް، އެންމެ މޮޅު ވޮލީ ކުޅުންތެރިޔާގެ މަގާމް އެތައް ފަހަރަކު ހޯދާފައިވާ ކުޅުންތެރިއެއް. އަދި ބައިނަލްއަގްވާމީ ކޯޓުތަކުގަ ވެސް އަޅުމެންނަށް ހަމަ ލޯންގޭގެ ބާރު ޝޮޓުތައް ހަމަ މީ ކުރިން ފެނިގެން ގޮއްސަ ވަނީ. ފަހަރު ތިން ކުޅުންތެރިން ބްލޮކަށް އެރި. ތިން ކުޅުންތެރިން ތިބި ޑިފެންސްގަ ކޯޓު މެދު މުޅިން ހުސްކޮށް އޮތީ. އިސްމާއިލް ސާޖިދް ހަމަ ބަލާލާ ހުސް ޖާގައެއް ވައްޓާލިތަން ފެނިގެން ދިޔަ. 16-17 ސްކޯއަކީ. ހުޒާމްގެ ސަރވިސް. އިޝާން. މުރާދް ޒިހާން މިފަހަރު ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ވިނީތް ކުމާރު ނެގޭތޯ އުޅުނު. އޭނަ އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. އަދި ވޮލީގަ ހުރިހާ ފަހަރަކު ހަމަ ލިބޭ ކޮންމެ ބޯޅައެއް ބާރު ހަމަލާއެއް ގޮތުގަ ހަމަ ފޮނުވާލުން މުހިއްމެއްނު. އަޅުމެންނަށް އެވަގުތަކު ހަމަ ޓީމަށް އެންމެ މުހިއްމު ގޮތަކަށް ޕޮއިންޓު ހޯދުން ވަރަށް މުހިއްމު. ހާއްސަކޮށް މިހާ ވާދަވެރިކޮށް ދާ މެޗެއްގަ. ދެން މިފަހަރުވެސް ސަރވިސް ރިސީވް ނުކުރެވިގެން ޕޮއިންޓް ލިބިފަ މިއޮތީ ދިވެހި ސިފައިން ކްލަބަށް. 19-16. ޓައިމް އައުޓް ނަގާ މިއޮތީ ފުރަތަމަ ޓައިމް އައުޓް މެޗުގަ މޯލްޑިވިއަންގެ ކޯޗް އިބްރާހިމް ރަޝީދު ނަގާ މިއޮތީ. އަދި ދެ ޓީމްގެ ބެންޗަށް ބަލާލާއިރު، ދެ ފާހަގަކުރެވިގެން އެބަދޭ ޒުވާން ކުޅުންތެރިން މޯލްޑިވިއަންގެ ބެންޗުގަ މި ހިމެނެނީ. ހަމަ އެގޮތަށް ދިވެހި ސިފައިންގެ ކްލަބަށް ބަލާލާއިރު، އަޅުމެންނަށް ހަމަ ދިވެހި ސިފައިން ކްލަބްގަ މޮޅު ބްލޮކަރެއް އެބަ ފެނިގެން ދޭ. ބީޗް ވޮލީގަ ވެސް ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވިގެންދާ ދެ އަނިލް ނަސީރުގެ ޕާޓްނަރ ދެ ޝިއުނާޒް. ކިހާ އުއްމީދެއްބާ ނުވަތަ ކިހާ ބޮޑު އެޑްވާންޓޭޖެއްބާ އަޅުމެންނަށް ފެނިގެން މިދަނީ ޝިއުނާޒް ބެންޗުގަ އިނުން، މޯލްޑިވިއަންގެ ބެންޗުގަ ޝިއުނާޒް އިނުމަކީ އެ ޓީމަށް ކިހާވަރު އެޑްވާންޓޭޖެއް ގޮތުގަތޯ ފާހަގަކޮށްލާނެ؟ އާދެ، ދިވެހި ސިފައިން ކްލަބުގަ މިވަގުތު އެބަ ހިމެނޭ ޕެއާތަކަށް ބަލާއިރުގަ ބީޗްގަ ރާއްޖެ ތަމްސީލު ކުރާ ތިން ކުޅުންތެރިޔަކު އަޅުމެންނަށް ދިވެހި ސިފައިން ކްލަބުން އެބަ ފެނޭ. އެއީ ހަގީގަތުގަ ބުނަންޏާ ވަރަށް ބޮޑު ކުރިއެރުން، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެއާއެކު ދިވެހި ސިފައިން ކްލަބުގަ ދެން ހިމެނޭ ހުރިހާ ކުޅުންތެރިން، ތިން ކުޅުންތެރިން ފިޔަވާ ދެން ތިބި ހުރިހާ ކުޅުންތެރިން އެ މުއައްސަސާއަށް ނިސްބަތްވާ، ތިން ހުރިހާ ކުޅުންތެރިން މުއައްސަސާއަށް ނިސްބަތްވާ ކުޅުންތެރިން. މިގޮތަށް ބަލާއިރު ކޮމްބިނޭޝަން ވަރަށް ރަނގަޅުވާނެ. އެއް ކުޅުންތެރިން އަނެއް ކުޅުންތެރިން ދަސްވުމުގަ ވަރަށް ބޮޑެތި ހިތްހަމަޖެހުމެއް އެ ޓީމަށް ލިބިގެން އޮންނާނެ. މުރާދް، އަޙްމަދު އަބްދުލް ކަރީމް ފޮނުވާލި ބޯޅަ މިފަހަރު. އަލީ އާމިރު، ވިޝާމް، އިސްމާއިލް ސާޖިދް. ބްލޮކު މަތީގަ ހަމަ ވަރަށް މަތިން އަރާ ނިންމާލިތަން ފެނިގެން މިދިޔައީ. 18-19. އަދި އިސްމާއިލް ސާޖިދަކީ ރާއްޖޭގެ ހުރި ހަމަ އެންމެ ޖަމްޕު، އެންމެ ޕަވާ އެއް ކުޅުންތެރިޔާ. ކޮންމެ ހާލަތެއްގަސް، ކޮންމެ ގޮތެއްގަސް ހަމަ އެޓޭކް ކޮށްލާވަރުގެ ހުނަރު ހުރި ކުޅުންތެރިއެއް. އަލީ އާމިރުގެ ސަރވިސް. އިޝާން، މުރާދް ޖެހާން. 20-18 މިހާރު ސްކޯއަކީ. މިފަހަރު ވެސް ހަމަ ބެކްކޯޓުން އަރާ އަދި ބްލޮކް އަރިމަތިން ބޯޅަ ނިންމާލިތަން ފެނިގެން މިދިޔަ ކޯޓުގެ ކަނަކަށް. ދެ މުރާދުގެ ބޭނުން އެންމެ ބޮޑަށް ހަމަ ހިފަމުންދާ ގޮތަކީ ވެސް ހަމަ ބެކްކޯޓް އެޓޭކްތަކެއް ދަންނަވަން ޖެހެނީ. އިސްމާއިލް ސާޖިދް ބްލޮކްގަ ޖެހިފަ ދިޔަ ބޯޅަ މިފަހަރު އަނިލް ރިސީވް ކުރި. މުރާދު ޖީހާން މިފަހަރު ލިބަރޯ ކުޅުންތެރި އަޙްމަދު ހުސެއިން އަތުގަ ޖެހިފަ މިދިޔައީ. 21-18. އަދި އަޙްމަދު ހުސެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަދި މި ލީގުގަ ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަ ލިބަރޯ ކުޅުންތެރިން، އެންމެ މޮޅަށް ކުޅެމުން އަންނަ ލިބަރޯ އޭ ދެންނެވިޔަސް ހަމަ ދޮގަކަށް ނުވާނެ. މިއަދުގެ މެޗްގެ ފުރަތަމަ ސެޓުގަ އަދި އޭނަގެ ފަރާތުން ޓީމަށް އެންމެ ފައިދާ ހުރި ކުޅުން ނުފެނޭ ދަންނަވަން ޖެހެނީ. މިފަހަރު މުރާދު ޖީހާން ނެޓު މަތީގައި ބޯޅަ ނިންމާ. ވަރަށް ބާރު ސަރވިސެއް. ހަމަ ރިސީވް ނުކުރެވިގެން އެކޮޅު ކޯޓަށް އައިފަ މުރާދު މި ޖަހާލީ. އަނެއްކާ މޯލްޑިވިއަން އެ ޓީމްގެ ދެވަނަ ޓައިމް އައުޓް ނަގާ އަޙްމަދު. އަދި ވަރަށް ޔަގީންކަމާއެކީގަ ދިވެހި ސިފައިންގެ ކްލަބްގެ ކުޅުންތެރިން ކުޅެމުން ދާތަން ފެށިގެން އައިއިރުގަ އަޅުގަނޑަށް ބޮޑަށް ފެނިގެން ދިޔައީ މޯލްޑިވިއަން 4 ޕޮއިންޓްގެ ލީޑަކާ އެއްކޮށް ފެށިތަން. އެހެންނަމަވެސް މިވަގުތު މިއޮތީ އަނެއްކާވެސް ހަމަ ދިވެހި ސިފައިން ކްލަބް ލީޑަކަށް އަރާފަ. އަދި 4 ޕޮއިންޓުގެ ލީޑެއް ދިވެހި ސިފައިން ކްލަބް. ދިވެހި ސިފައިންގެ ކްލަބްގެ ކޯޗެއް ގޮތުން އަޅުމެންނަށް ފެނިގެން މިދަނީ އަޙްމަދު އަދީލް. ރާއްޖޭގަ ހަމަ ކޯޗިންގ މިހާރު ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ފަރާތެއް. ފަހަކަށް އައިސް ރާއްޖޭގަ ހުރި ހަމަ އެންމެ މޮޅު ކޯޗުންގެ ލިސްޓުގަ ހިމަނާލެވޭ ކޯޗެއް. ހަމަ އެގޮތަށް ބަލާއިރު، މޯލްޑިވިއަނަށް ބަލާއިރު، އިބްރާހިމް. ދެ އިބްރާހިމް ރަޝީދް ސަތޯ. އަދި ހަމަ ރާއްޖޭގެ ހަމަ ނަމްބަރ ވަން އެއް ކޯޗެއް. އަބަދުވެސް ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ ކޯޗަކީ ސަތޯއޭ ދަންނަވަން ޖެހެނީ. މިފަހަރު އިސްމާއިލް ސާޖިދް ބޯޅަ ވައްޓާލިތަން ފެނިގެން ދިޔަ. 19-22 ސްކޯއަކީ. މޯލްޑިވިއަންގެ ހުސެން ވިޝާމްގެ ސަރވިސް. އަޙްމަދު އަބްދުލް ކަރީމް. ވަރަށް ރަނގަޅަށް މިފަހަރު ލިބަރޯ ބޯޅަ ޑިފެންސް ކޮށްފި. އިސްމާއިލް ސާޖިދް ނިންމާލި ބޯޅަ މިފަހަރު ބްލޮކްގަ ޖެހިފަ ދިޔައީ. އާދަމް ނަސީރު ވަރަށް ރަނގަޅު ޑިފެންސެއް. އެހެންނަމަވެސް އަޙްމަދު އަބްދުލް ކަރީމް ހިއްލާލި ބޯޅަ މިފަހަރު މުރާދު ޖީހާނަށް ލިބޭ ވަރަށްވުރެ ބާރަށް މިދިޔައީ. 20-22. އަދި 2 ޕޮއިންޓް ގެއްލުމާ އެއްކޮށް ބޭބެ ޓައިމް އައުޓެއް މި ނެގީ ދިވެހި ސިފައިން ކްލަބްގެ. ދެ ޓީމްގެ ފުރަތަމަ ޓައިމް އައުޓް. ކިހިނެއްބާ މި ޓައިމް އައުޓް ފާހަގަކޮށްލާނެ ހަމަ. އަދި ލީޑެއްވެސް ނުގެއްލޭ. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް މުހިއްމު ގަޑިއެއްގަ 2 ޕޮއިންޓު ހަމަ ގެއްލިގެން ދިޔުމާ އެކީގަ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ޓައިމް އައުޓް ނެގިތަން. އަދި ހަމަ ވަރަށް މުހިއްމު ވަގުތެއް ހަމަ ޓައިމް އައުޓް. އާންމު ގޮތެއްގަ ހަމަ 2 ޕޮއިންޓަކީ މިހާ ވާދަވެރިކޮށް ދާއިރު ހަމަ ވަރަށް މުހިއްމު ހަމަ ޕޮއިންޓެއް. އެހެންވީމަ ހަމަ އެއާ އެއްކޮށް ހަމަ ބޭބެ ބޮޑަށް ހަމަ ޓީމް ހަމަޔަކަށް އަޅުވާލުމަށްޓަކާ އަދި ހަމަ ޕްލަސް ހަމަ ވަރަށް ރަނގަޅު ހަމަ ފޯމެއްގަ މޯލްޑިވިއަން މިވަގުތު އޮތުމާއެކު އެމީހުންގެ ފޯމް ކޮންމެސް ވަރެއްގެ އުނދަގޫތަކެއް ގެނައުމަށްޓަކާ ކޯޗުންނަށް ކުރެވޭ ކަންތައްތަކަށް ބޭނުން ހިފުމަށްޓަކާ މި އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ ޓައިމް އައުޓްގެ ބޭނުން ބޭބެ ހިފިތަން. ހުސެން ވިޝާމްގެ ސަރވިސް ބޭރަށް މިދިޔައީ. ކޯޗުގެ ޕޮއިންޓެއް ގޮތުގަ އާންމު ގޮތެއްގަ ފާހަގަކުރާނެ ޓައިމް އައުޓް ނިންމާ ދެން އަންނަ ބޯޅަ ލިބިއްޖެ ކަމަށް ވަންޏާ ކޯޗު ޓީމަށް ނަގާދޭ ޕޮއިންޓެއް ގޮތުގަ ބޮޑަށް ހަމަ ފާހަގަކުރޭ މިދަނީ ވޮލީގަ. ޖުނޭދްގެ ސަރވިސް. އިސްމާއިލް ސާޖިދް، ވިޝާމް، ވިނީތު ކުމާރު ނިންމާލި ބޯޅަ މިފަހަރު ބްލޮކްގަ ޖެހިފަ މިދިޔައީ. 21-23. އިސްމާއިލް ސާޖިދްގެ ސަރވިސް. ދެ ބޭރަށް މިދިޔައީ. 24-21 މިހާރު ސްކޯއަކީ. ވަރަށް މުހިއްމު ވަގުތެއް އިސްމާއިލް ސާޖިދް ސަރވިސް މި ގެއްލުނީ. ދިވެހި ސިފައިން ކްލަބަށް ބޭނުންވަނީ އެންމެ ޕޮއިންޓެއް މި ސެޓް ކާމިޔާބު ކުރުމަށްޓަކާ. އިޝާން މުހައްމަދު. ވިޝާމް. އަލީ ހުޒާމް ނިންމާލި ބޯޅަ މިފަހަރު ޖުނޭދު ވަރަށް ރަނގަޅު ޑިފެންސެއް. ފަހަރު އާދަމް ނަސީރު ނިންމާ މަސައްކަތް ކުރި ބޯޅަ ލިބަރޯ ޑިފެންސް ކުރި. ހުޒާމް ވައްޓާލަ މަސައްކަތް ކުރި ބޯޅަ މި ފަހަރު ކާމިޔާބު ކޮށްފަ މިއޮތީ. ވަރަށް ބޮޑަށް ހަމަ އިޝާން މުހައްމަދުގެ މޫވްމަންޓަށް ބަލާފަ ކަމަށް ގަބޫލު ކުރޭނީ ބެކްކޯޓަށް އޭނަ ބޯޅަ އެއްލާލި. އަދި ބޮޑަށް ހަމަ ދެންމެސް ހަމަ އިޝާން ހަމަ ވަންނާނެކަން އިނގެން ހަމަ ބޯ މަތިން ހަމަ ކުޑަފަޅިއަށް މަޑުމަޑުން މި ޕްލޭސް ކޮށްލީ ހުޒާމް. ލަވްމީތްގެ ސަރވިސް. އާދަމް ނަސީރު މިފަހަރު ނިންމާލި. އަދެ އާދަމް ނަސީރު އެ ކާމިޔާބު ކުރި އެޓޭކާ އެކީގަ 25-22. އަދެ މި ސެޓް ދިވެހި ސިފައިންގެ ކްލަބް މި ކާމިޔާބު ކުރީ. އަދެ ވަރަށް މޮޅު ދެންމެ ހަމަ އާދަމް ނަސީރު ބޯޅަ ނިންމާލި. އާންމު ގޮތެއްގަ ހަމަ އަޅު މި ފާހަގަކުރަނީ ކުޑަފަޅިއަށް އެޑަމް ވަރަށް މޮޅޭ. އޭނަ ހަމަ ނިންމާލާނެ ވަރަށް ރީއްޗަށް. މިފަހަރުވެސް ފެނިގެން މިދިޔަ ހަމަ ބްލޮކް ކައިރިން ހަމަ ނިންމާލިތަން. ދެންމެސް އަޅުގަނޑަށް ފެނިގެން ދިޔަ ބޮޑަށް ހަމަ މި މުރާދަށް ހަމަ ބަޓި ހަމަ ބަލާން ތަންކޮޅަކަށް ބަލާފަ ހަމަ ހުސްކޮށް މިލީ ގާތްގަނޑަކަށް ބުނަންޏާ ހަމަ އެޑަމްއަށް. އަދި އެއީ ހަމަ ބަޓީގެ ހަމަ ހުނަރު ތަޖުރިބާ. އެންމެ ރަނގަޅު ވަގުތުގަ ދެންމެސް އަޅުގަނޑަށް ފެނިގެން މިދިޔަ އެންމެ ރަނގަޅު ކުޅުންތެރިޔާ ބޭނުންކޮށްލިތަން. އަދެ ދިވެހި ވޮލީގަ އަޅުމެންނަށް ސެޓަރުންގެ ނަން ފާހަގަކުރާ ކަމުގަ ވާނަމަ، ކުރީގަ ހަމަ އެންމެ އަޑުގަދަކޮށް ނުވަތަ އެންމެ ބާރަށް ހަމަ ކިޔަމުންދާނީ ރަނޭޝްގެ ވާހަކަ. އެޔަށް ފަހު ދެން ހަމަ ރާއްޖޭގަ ވޮލީގަ ސެޓަރެއްގެ ވާހަކަ ދައްކާ ކަމުގަ ވާނަމަ، މިއަދާ ޖެހެންދެން އޭގެ ފަހުން ހަމަ ކިޔަން މި ޖެހެނީ އިޝާން މުހައްމަދު ބަޓިސްގެ ވާހަކަ. އާދެ، ރާއްޖެ ފަހުގެ ތާރީހެއްގަ ދުށް އެންމެ މޮޅު އެއް ސެޓަރު އިޝާން މީ. އަދި އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިޝާންއަކީ ސެޓަރެއްގެ އިތުރުން ހަމަ ބައެއް ފަހަރު ބައެއް މެޗްތަކުގަ ހަމަ އޭނަ ކުޅޭ ޓީމްތަކުން ހަމަ އެޓޭކަރަކަށް ވެސް ބޭނުން ކުރާ ކުޅުންތެރިއެއް. ޝޮޓް ޖެހުމުގެ ހުނަރު ވެސް ހަމަ ވަރަށް ފުރިހަމައަށް ލިބިފަ ހުރި ކުޅުންތެރިއެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ. އެހެންކަމުން ހަމަ އެ ކުޅުންތެރިން ކުރާ އެޓޭކްތައް ވަރަށް ރަނގަޅަށް ދަންނަ ސެޓަރެއް ގޮތުގަ ހަމަ އިޝާން ފާހަގަކުރެވިގެން ދަނީ. އަދި ހަމަ ވަރަށް ބޮޑަށް ހަމަ އިދިކޮޅު ޓީމުގެ ބްލޮކާ، އިދިކޮޅު ޓީމުގެ މިވަގުތު ޑިފެންސް ރޭވިފަ އިންނަ ގޮތް ވަރަށް ރަނގަޅަށް ރީޑް ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ އިޝާން އަޅުން ފާހަގަކުރަން. އަދި މޯލްޑިވިއަންއަށް ބަލާއިރު މޯލްޑިވިއަންގެ ސެޓަރު ވިޝާމް. ވިޝާމަކީ ވެސް ހަމަ އެއްވެސް ގޮތަކަށް ހަމަ ދަށް ކުޅުންތެރިއެއް ނޫން. ވަރަށް މުހިއްމު މެޗުތަކުގަ ވަރަށް މޮޅު ކުޅުމެއް ދައްކާފަ ހުރިވާ ކުޅުންތެރިއެއް ވިޝާމް މީ. ދެ ރާއްޖޭގެ ވޮލީގަ ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ ނުވަތަ ސެޓަރެއްގެ ގޮތުގަ ރާއްޖޭގެ ވޮލީގެ މުސްތަގްބަލް ގޮތުގަ މިހާރުގެ ހުރިހާ ކޯޗުން ވެސް ފާހަގަކުރަމުން ދަނީ ވިޝާމް. އަދި މިރޭގެ މެޗް ކުޅެމުންދާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަދި ލީގުގަ ފުރަތަމަ ބުރުގަ ދިވެހި ސިފައިންގެ ކްލަބް ވަނީ މޯލްޑިވިއަން ދެ ސެޓް ހޯދާފަ ފަހަތުން އަރާ ތިން ސެޓް ހޯދަން އެ ޓީމް ބަލިކޮށްފަ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިއަހަރުގެ ސަލްސާ ވީއޭއެމް ކަޕްގަ ދެ ފުރަތަމަ ހަމަ ލީގް ބުރުގަ ކުޅުނު މެޗު ދިވެހި ސިފައިން ކްލަބުން ކާމިޔާބު ކުރި. އެހެންނަމަވެސް ފައިނަލް މެޗް ގެއްލިގެން ދިޔައީ. މިދިޔަ އަހަރުގެ ގައުމީ މުބާރާތަށް ބެލިޔަސް ސެމީ ފައިނަލްގަ ހަމަ ވަރަށް މޮޅު ކުޅުމެއް ދައްކައިގެން ހަމަ ދިވެހި ސިފައިން ކްލަބް މޯލްޑިވިއަންގެ މައްޗަށް ކުރި ހޯދި. އެހެންނަމަވެސް ފައިނަލްގަ އަޅުމެންނަށް ފެނިގެން ދިޔައީ މޯލްޑިވިއަން ދިވެހި ސިފައިން ކްލަބް ފަހަތަށް ޖައްސާތަން. ފައިނަލްގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ ހަމަ ދިވެހި ސިފައިން ކްލަބާ މޯލްޑިވިއަންގެ ކުރިމަތިލުންތަކުގަ މޯލްޑިވިއަން ހަމަ ކުރި ހޯދާފަ އޮތްތަން. ކިހިނެއްބާ ފާހަގަކޮށްލަން ޝުއޭބް، މި ކަންތައްތަކަށް ބަލާއިރު، ތާރީހަށް ބަލާއިރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ޖެހެނީ އެންމެ ފަހުން މި ދެ ޓީމް ކުޅެފަ ހުރި މެޗްތަކަށް ބަލާއިރު، މީ ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވޭ ކަމެއް ގޮތަށް ގިނަ ކޯޗުން ސިފަކުރޭ. ކިހިނެއް ޝުއޭބް ފާހަގަކޮށްލާނީ؟ އަދި ހިސްޓްރީއަކީ މާ މުހިއްމު އެއްޗެއް ނޫން. އެވަގުތަކު އެ މެޗަކަށް ނުކުންނައިރު ދެ ޓީމުގެ ކޮންޑިޝަނަށް ބަލާއިރު، އެވަގުތަކު އެންމެ ރަނގަޅު ޓީމެއް އަބަދުވެސް ހަމަ ވިން ކުރަމުން ދާނެ. އެހެން ކޮންމެ މެޗަކީ ވެސް ތަފާތު މެޗެއް، ކޮންމެ މެޗަކަށް ނުކުންނަ ނަތީޖާއަކީ ތަފާތު ނަތީޖާއެއް. ކުޅުންތެރިން ތިބޭ ފޯމަށް ބަލާއިރުވެސް މި ތިބެނީ ތަފާތު ފޯމެއްގަ. މި ސެޓުގެ ފުރަތަމަ ދެ ޕޮއިންޓް ދިވެހި ސިފައިންގެ ކްލަބުން މި ހޯދީ. ދެ ފުރަތަމަ ސެޓު ނިންމާލިއިރު އެ ޓީމުގެ އޮތް ފޯމް ހަމަ އެ ޖޯޝުގަ ހަމަ އެ ޓީމް ކުޅެމުން މިދަނީ. މިފަހަރު އަބްދުލް ކަރީމް ލޮންގޭގެ ސަރވިސް ނެޓަށް މިދިޔައީ. މޯލްޑިވިއަން ވިޝާމްގެ ސަރވިސް. އަނިލް. ޖުނޭދް ސެޓްކޮށްދިނީ މުރާދް ޖޭހާންއަށް. ވަރަށް ރަނގަޅު ބްލޮކެއް ވިނީތް ކުމާރު. ވިޝާމްގެ ސަރވިސް. މިފަހަރު އާދަމް ނަސީރު ބޯޅަ ރިސީވް ކުރަން ހުރި، އެހެންނަމަވެސް އޭނަ އެންމެ ރަނގަޅަށް އެންމެ ބޯޅައަށް ސެޓުވެ ގޮތެއް ނުވި. އަދި އެންމެ ވިޝާމްގެ ވަރަށް މޮޅު ސަރވިސް ހަމަ މަޑުމަޑުން ހަމަ ޑްރޮޕް މި ކޮށްލީ ހަމަ އެޑަމްގެ ކުރިމައްޗަށް ކަހަލަ ގޮތަކަށް. ވިޝާމްގެ ސަރވިސް، އާދަމް ނަސީރު. ޝާން މުހައްމަދު ސެޓުކޮށްދިން ބޯޅަ މިފަހަރު ވަރަށް ހިތްގައިމު. އަދި ހުޒާމް ދެންމެ ބޯޅަ ނަގަން ހުރި ކުޅުންތެރިން ސްކުއެއަރގަ ފަހަތުގަ އޭނަ ހުރި، ކޯޓުން ބޭރުގަ ގާތްގަނޑަކަށް ހުރީ ވެސް. ބޮޑަށް ހަމަ ހުޒާމް މަސައްކަތް ކުރީ ހަމަ ބްލޮކްގަ ޖެހިފަ ދާ ބޯޅަ ހަމަ ޑީޕް ކޮށް ފަހަތުގަ އިނދެގެން އެ ބޯޅަތައް ނަގަން. އެހެނަސް ކޮންމެސް ވަރަކަށް ދެންމެ ބްލޮކް މޫވްމަންޓް ތަންކޮޅެއް ބޮޑަށް އެއް ފަޅިއަށް އާތަން އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ކިރެބާ ދެންމެ އަޅުމެންނަށް ފެނިގެން މިދިޔަ ދިވެހި ސިފައިންގެ ކްލަބްގެ ކުޅުންތެރިންގެ ފޯލްޓެއް ފެނިގެން ރެފްރީ މޯލްޑިވިއަންއަށް ދެ ޕޮއިންޓް ދެއްވިތަން ފެނިގެން މިދިޔައީ. ވަރަށް ބޮޑަށް ދިވެހި ސިފައިންގެ ކްލަބްގެ ކުޅުންތެރިން އޮއްސައިޖައްސަމުން ދާތަން ފެނިގެން މިދަނީ. 4-3 ސްކޯއަކީ. އިސްމާއިލް ސާޖިދްގެ ސަރވިސް. މިފަހަރު ދެ ބޯޅަ ދެންމެ އެރީ އަލީ އާމިރު އަދި އިޝާން މުހައްމަދު. ދެންމެ ބޮޑަށް ބެލެވެނީ ހަމަ އެކޮޅުގެ ބޯޅަކަށް ހަމަ އަތްލީ ކަމަށް. އާންމު ގޮތެއްގަ ބެކްކޯޓުގަ ހުންނަ ޕްލޭޔަރެއް ނޫން ދެންމެ އައްޔައީ. ފަހަރު ވިނީތް ކުމާރުގެ ބާރު ހަމަލާއެއް ޖުނޭދު އަތުގަ ޖެހިފަ ދިޔައީ. ދެންމެ މުރާދު ޖެހާން ބޯޅަ ނަގަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ދެންމެ ރެފްރީންނާ ދިމާލަށް ދިޔަ، އޮފިޝަލުންނާ ދިމާލަށް ދިޔަ. ދެން މުރާދު ޖެހާނަށް ބޯޅަ ރިސީވް ނުކުރެވުނު. އަނިލް ނަސީރްގެ ރަނގަޅު ހަމަލާއެއް. ވަރަށް ރަނގަޅަށް މެދުން އަރާ ބޯޅަ ނިންމާލި. ބްލޮކް. އަދި ދެ ކުޅުންތެރިޔަކު ދެންމެ ބްލޮކަށް ވެސް އެރި. އެހެންނަމަވެސް ހަމަ ވަރަށް ރަނގަޅު ޓައިމިންގަ ނިންމާލި. މުރާދު ޖެހާން. އިސްމާއިލް ސާޖިދް. އަލީ ހުޒާމް ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ދެ ބްލޮކަށް ޖެހިފަ ބޭރަށް މިދިޔައީ. ހުޒާމްގެ އަނެއްކާވެސް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ހަމަ ވަރަށް ސްމާޓް މޫވެއް ނޫންތޯ. އޭނައަށް ހަމަ ބޯޅަ ބާރަށް ފޮނުވާލުމުގެ ފުރުސަތެއް ނެތް. ދެ ބްލޮކް އަރާ ހުރީ، އެ ބްލޮކް މަތިން ވައްޓާލުމުގެ ފުރުސަތެއް ނެތް. އެހެންނަމަވެސް އެ ކުޅުންތެރިން ބޯޅަ މޯލްޑިވިއަން ފަޅިއަށް ވައްޓާލުމުގެ ކުރިން އޭނަގެ ބޯ ބޭނުންކޮށްގެން ޕޮއިންޓް މި ހޯދީ. އަދި ހުޒާމަކީ ހަމަ ފުދޭވަރަށް ހަމަ އިންޓެލިޖެންޓް ކުޅުންތެރިއެއް. އަދި މިފަހަރު ނަސީބު ޕޮއިންޓެކޭ ދަންނަވަން ޖެހެނީ. ނެޓުގަ ޖެހިފަ ބޯޅަ ވެއްޓުނީ. ވިނީތް ކުމާރްގެ ސަރވިސް. 7-5 ސްކޯއަކީ. ޖުނޭދު. ދެ ބެކްކޯޓް އެޓޭކެއް މުރާދު ޖެހާންގެ. އެހެންނަމަވެސް އަދި ލަވްމީތް ކަޓާރިއާ ދެންމެ ބޯޅަ ބްލޮކް ކޮށްލި. އަދި އަޅުމެންނަށް ފެނިގެން މިދަނީ ދިވެހި ސިފައިން ކްލަބް ކޮންމެސް ވަރަކަށް ސަރވިސް ރިސީވް އުނދަގޫ. ބޮޑަށް ބޭރު ހަމަ ވިނީތް ކުމާރް ހަމަ ބޯޅަ ހަމަ ވަރަށް ޖަމްޕް ހައިކޮށް ހަމަ ވަރަށް ބާރަށް ހަމަ ސަރވިސް ކުރާ ކުޅުންތެރި. އެހެނަސް މިފަހަރު ނެޓަށް މިދިޔައީ. ބޮޑަށް ބެލޭ ގޮތުގަ ކޮންމެސް ވަރެއްގެ ހަމަ ކައްސާލުމެއް ދެންމެ ޖަމްޕް ކޮށްލުމުގެ ތެރޭގަ ވިނީތް ކުމާރަށް. އަޅުމެންނަށް ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވިގެންދޭ އާދެ، މިކަހަލަ މެޗްތަކުގަ، ބޮޑެތި މެޗްތަކުގަ ވަރަށް ބޮޑަށް ހަމަ ކުޅުންތެރިން ވަރުބަލިވެގެން ދާ ހިތްދާ ހުންނައިރު، ދާތަން ހަމަ ކޯޓު މަތީގަ ހުންނައިރު، އެ އުނދަގޫ ހަމަ ވަރަށް ބޮޑަށް ކުރިމަތިވޭ ކުޅުންތެރިންނަށް. ދެ އިންޑޯ ކޯޓެއްގަ ކުޅޭއިރު ހަމަ ބޫޓު ކައްސާލަން ކުޅުންތެރިންނަށް އެންމެ ރަނގަޅު ޓައިމިންގަ ބޯޅައެއް އަރަން ނޭރުމާ މިކަންތައް. ހަމަ ރާއްޖޭގަ ހަމަ މި އިންޑޯ ފުދޭ ވަރެއްގެ ހަމަ ހޫނު އަބަދުވެސް ހަމަ އެބަ ހުރޭ މި. ދެންމެ ބްލޮކްގަ ޖެހިފަ ދިޔަ ބޯޅަ ކޯޓް ތެރޭ ފެނު ޖޯޑި. ދެންމެ ވަރަށް ރަނގަޅު ބްލޮކެއް އަނިލް ނަސީރުގެ. 7-8 ސްކޯއަކީ. ވިޝާމް ބާރު ވައްޓާލަން މަސައްކަތް ކުރި. އަދެ ވިޝާމް ނެޓުގަ ޖެހުނީ. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް އޭނާ އަޕީލް ކުރަމުންދިޔައީ އަދެ ދިވެހި ސިފައިންގެ ކްލަބްގެ ކުޅުންތެރިން ނެޓުގަ ޖެހުނު ކަމަށް. އަދެ ރެފްރީގެ ނިންމުމާ އަޅުމެންނަށް ހަމަ ބުނޭނެ އެއްވެސް އެއްޗެއް ނޯންނާނެ. ކޮލިޓީ ރެފްރީ އަޅުމެންނަށް ފެނިގެން މިދަނީ ދިވެހި ރާއްޖޭގަ މިވަގުތު ހުރި އެންމެ ތަޖުރިބާކާރު އެއް ރެފްރީ، އިންޓަނޭޝަނަލް ރެފްރީއެއް. އެހެންކަމުން ވަރަށް ތަޖުރިބާ ހުންނާނެ މިކަހަލަ ޕްރެޝަރު މެޗްތަކުގެ. އަދި ދެންމެ ސަން ފާހަގަކޮށްލަން ޖެހޭ ވިނީތް ކުމާރު އެޓޭކަށް އަރަމުންދިޔަ ވަގުތުގަ އޭނަ ކައްސާލިތަން ފެނިގެން ދިޔައީ. ހުސާމް ސަރވިސް. އަނިލް، އިޝާން މުހައްމަދު، އަޙްމަދު އަބްދުލް ކަރީމް. ވަރަށް މޮޅު ބްލޮކެއް މިފަހަރު. ދެ މޯލްޑިވިއަން ޓީމްގެ ހިމެނޭ އިސްކޮޅުން އެންމެ ކުރު އެއް ކުޅުންތެރިޔާ ވިޝާމްގެ ބްލޮކެއް ފެނިގެން މިދިޔައީ. 10-8 ސްކޯއަކީ މޯލްޑިވިއަން ކުރީގަ މިއޮތީ. އަނިލް އަތުގަ ޖެހިފަ މިފަހަރު ބޯޅަ ބޭރަށް މިދިޔައީ. 11-8. އަލީ ހުސާމް، އާދަމް ނަސީރު، މިފަހަރު އިސްމާ ސާޖިދު ނެޓް މަތީގައި ބޯޅަ ނިންމާލި. ދެން އެންމެ ރަނގަޅަށް ރިސީވެއް ނުކުރެވުނު. ވަރަށް ބޮޑަށް ހަމަ މޯލްޑިވިއަންގެ ރިސީވިން ޑިޕާޓްމަންޓްގަ މައްސަލަ އުޅޭތަން ފެނިގެން މިދަނީ. ހަމަ ސަރވިސް ރިސީވްގަ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މައްސަލަތަކެއް ގާތްގަނޑަކަށް ހަތަރު ޕޮއިންޓެއް ވަރު ޖީޖީގެން ހަގީގަތުގަ މިދިޔައީ. 12-8 ސްކޯއަކީ މިހާރު. މޯލްޑިވިއަން 12، ދިވެހި ސިފައިން ކްލަބް 8. އަދި ކުޅެމުން މިދަނީ އެލައިޑް އިންޝުއަރެންސް ގައުމީ ވޮލީބޯޅަ ލީގް މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބާ ދިވެހި ސިފައިންގެ ކްލަބް ވާދަކުރަމުންދާ މެޗް. ދެ ލީގު ކަށަވަރުވާނީ މި މެޗުގެ ނަތީޖާއެކީގަ. ނުވަތަ މި މެޗު މޮޅުވާ ޓީމަކަށް ލީގު ލިބިގެން ދާނެ. އެހެންކަމުން ހުރިހާ ގޮތަކުން ވެސް މި މެޗުގެ ފޯރި މިވަނީ ހަމަ ވަރަށް ބޮޑަށް ގަދަވެފަ. އަޅުމެންނަށް ފުރަތަމަ ސެޓް ނިމުނު އިރު ވެސް ހަމަ މެޗުގެ ފޯރި ފެނިގެން ދިޔަ. ކޯޓު މަތިން ވެސް، ކޯޓު ބޭރުން ވެސް. އަދި މި މުރާދް ޖީހާންގެ ވަރަށް މޮޅު ހަމަ ވައްޓާލުމެއް މި ވައްޓާ ބްލޮކް މަތިން. 9-12. އާދަމް ނަސީރުގެ ސަރވިސް މިފަހަރު ލިބަރޯ ކުޅުންތެރިޔާ ހުސާމާ ދެ ކުޅުންތެރިން. އަދި ޗާންސް ބޯޅައެއް އަނިލް، އިޝާން މުހައްމަދު މެދުން އަރާ ޖުނޭދު ނިންމާލި. 10-12 ސްކޯއަކީ 2 ޕޮއިންޓަށް މޯލްޑިވިއަންއާ ކައިރިކޮށްލާފަ މިއޮތީ ސިފައިންގެ ކްލަބު. ވިޝާމް، އިސްމާ ސާޖިދު ނިންމާލީ މިފަހަރު. ސާޖިދްގެ ހިތްގައިމު އެޓޭކެއް ފެނިގެން މިދިޔައީ. ލަވްމީތު ކަޓާރިޔާގެ ސަރވިސް، މުރާދް ޖީހާން. ޝުކާރު އަޙްމަދު އަބްދުލް ކަރީމް. އަދި ލޮންގޭގެ ތަޖުރިބާ ދެންމެ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ވަރަށް ރަނގަޅަށް ހަމަ ބްލޮކް ޖައްސާފަ ހަމަ އެންމެ ކުޑަފަޅިއިން ބޭރުކޮށްލީ މި. އަޙްމަދު އަބްދުލް ކަރީމްގެ ސަރވިސް، އަލީ ހުޒާމް ވަރަށް ރަނގަޅަށް ރިސީވް ކޮށްލާ. އިސްމާއިލް ސާޖިދް ބޭރަށް މިދިޔައީ. އަދި 12-13، 1 ޕޮއިންޓަށް ކައިރިކޮށްލާ މިއޮތީ. މިފަހަރު އަޙްމަދު އަބްދުލް ކަރީމްގެ ސަރވިސް ނެޓަށް މިދިޔައީ. ވިޝާން، ޖުނޭދް، މުރާދް ޖޭހާން. ނެޓު މަތީގަ ގާތްގަނޑަކަށް އޮތީ ހަމަ ބޯޅަ އޮއްވާ ވަރަށް ރަނގަޅަށް ހަމަ ދެންމެވެސް ޓީމަށް ޕޮއިންޓެއް ސްކޯ ކޮށްދިންތަން ފެނިގެން މިދިޔައީ. ފުދޭވަރަކަށް އުނދަގޫކޮށް އޭނަ ބޯޅައިން އެރިއިރު ފުދޭވަރަކަށް ކައިރީގަ ނެޓާ ގާތުގަ ބޯޅަ އޮތީ. އޭނަ ހަމަ ވިނިތް ކުމާރްގެ އަތުގަ ޖައްސާ. ޖުނޭދްގެ ސަރވިސް. އިސްމާއިލް ސާޖިދް މިފަހަރު ބާރު ހަމަލާއެއް. އަދި ދެންމެ ރެފްރީ ބެލި ބޯޅަ ޑެޑްވި ކަމަށް. އެހެންނަމަވެސް ސެކަންޑް ރެފްރީއާ ވާހަކަ ދައްކާލުމަށްފަހުގަ ކުޅުންތެރިންގެ އެޕީލާ އެއްކޮށް ރީއަކަށް މި ދެއްކީ. ޖުނޭދްގެ ސަރވިސް. ވިޝާމް. ވިނީތް ކުމާރް ވައްޓާލި މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު މުހައްމަދު އަބްދުލް ކަރީމް، މުރާދް ޖޭހާން އަދި ނަސީރު ދެ ކުޅުންތެރިން އެރި. ވިނީތް ކުމާރު. އާދަމް ނަސީރު ބޯޅަ ޑިފެންސް ކޮށްލާ މުރާދް ޖޭހާން ނިންމާލި ބޯޅަ އާދެ. ވަރަށް ރަނގަޅު ހިތްގައިމު ބްލޮކެއް. އިސްމާއިލް ސާޖިދްގެ ބްލޮކެއް ދެންމެ ފެނިގެން މިދިޔައީ. 15-13 ސްކޯއަކީ. އިސްމާއިލް ސާޖިދް. އިޝާން. އަޙްމަދު އަބްދުލް ކަރީމް. މިފަހަރު ބްލޮކަށް އެރި ކުޅުންތެރިޔާ އަތުގަ ޖައްސާފަ ބޯޅަ ބޭރުކޮށްލި. 14-15 ސްކޯއަކީ. އިޝާން މުހައްމަދުގެ ސަރވިސް. އިޝާން. ފަހަރު ތިން ކުޅުންތެރިން އެއް ދިމާލަކަށް ދި އޭނާ. އޭނާ ވަރަށް މޮޅު ދެންމެ. ވަރަށް ބަލާލާ ބްލޮކް މަތިން ހުސްތަނަށް މި ވައްޓާލީ. އަދި މޯލްޑިވިއަންއަށް ނިންމާލަން ލިބުނު ފުރުސަތުގަ. އަދި ދެންމެ ވިޝާމްގެ މިސްޓޭކެއް ފެނިގެން މިދިޔައީ މޯލްޑިވިއަން ޓީމުގެ. އަދި އެ ޓީމްގެ އެޓޭކަރު ވިނީތް ކުމާރު ދެންމެ މެދުން ބޯޅައަށް އަރަން މަސައްކަތް ކުރީ. އަދި ސެންޓަ ޕްލޭޔަރުގެ ފަހަތުން. އެހެންނަމަވެސް ވިޝާމް ދެންމެ ބޯޅަ ސެޓުކޮށްދިނީ ޒޯން އެކަކަށް. ދެ ޒޯން އެކެއްގަ އެއްވެސް ކުޅުންތެރިއެއް ނެތް. އެހެންނަމަވެސް ބޯޅަ ޑެޑްވުމުގެ ކުރިން ވިނީތް ކުމާރު ދެންމެ ބޯޅަ ހަވާލުކޮށްލި. އަނެއްކޮޅުން މޯލްޑިވިއަނުން ޗާންސް ބޯޅައިގެ އެޑްވާންޓޭޖު ނަގާފަ މިއޮތީ. ދިވެހި ސިފައިން ކްލަބުން ޗާންސް ބޯޅައިގެ އެޑްވާންޓޭޖު ނަގާ މިހާރު ނަތީޖާ ހަމަހަމަކޮށްފަ މިއޮތީ. އަދި އެންމެ ބޮޑަށް ހަމަ ވިޝާމް ހީކުރީ ހަމަ ވިނީތް ކުމާރު ހަމަ ތަންކޮޅެއް ބޮޑަށް ހަމަ ފަހަތުން ހަމަ ޒޯން ވަންނުން އެޓޭކް ކޮށްލާނެ ކަމަށް. އެންމެ ކޮންމެސް ވަރަކަށް ޑަމީ ބޯޅައަށް ވިނީތް ކުމާރު ސިނި މެދުތެރެއަށް ވަދެ. ދެ 15-15އިން ނަތީޖާ އެއްވަރުވެފަ މިއޮތީ. ދެ އިޝާން މުހައްމަދުގެ ސަރވިސް ނެޓަށް މިދިޔައީ. އިމްރާންގެ ސަރވިސް ނެޓަށް. އަލީ އާމިރް. އާދަމް ނަސީރް. މުރާދް ޖޭހާން ފޮނުވާލި ބޯޅަ ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރިތަން ފެނިގެން މިދިޔައީ. މުރާދް. އާދަމް ނަސީރު މިފަހަރު ބްލޮކަށް އެރި ކުޅުންތެރިޔާ ލަވްމީތު އަތުގަ ޖައްސާފަ ބޯޅަ. އަދި ވަރަށް ޒުވާން ކުޅުންތެރިއެއް އެޑަމް މި. ވަރަށް ޖަމްޕް ހައި ކުޅުންތެރިއެއް. އަދި ބަދަލެއް ފެނިގެން މިދަނީ މޯލްޑިވިއަން. އަދި އިބްރާހިމް ފަލާހް އަބޫބަކުރު ކުޅެން މިއެރީ. އަދި ފަލާހަކީ ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިއެއް. ބޮޑަށް ބެލޭ ގޮތުން ހަމަ ރަނގަޅަށް ހަމަ ޓީމު ޑިފެންސް ރަނގަޅު ކޮށްލުމަށްޓަކާ ކޯޗު ގެނައި ބަދަލެއް ގޮތުން އަޅުގަނޑު ފާހަގަކުރަނީ. ފަހަރު ލަވްމީތްގެ ކުއިކް އެޓޭކް ބްލޮކަށް އެރި ކުޅުންތެރިން އަތުގަ ޖެހިފަ. ދެ އެންޓަނާގަ ޖެހުނީ. 17-16 ސްކޯއަކީ. ވިނީތް ކުމާރް، ޖުނޭދް ވަރަށް ރަނގަޅަށް ބޯޅަ ރިސީވް ކޮށްލާ. އާދަމް ނަސީރު ނިންމާލި ބޯޅަ ވިނީތް ކުމާރް. އަލީ ހުސާމް. 18-16 މިހާރު ސްކޯއަކީ. 2 ޕޮއިންޓްގެ ލީޑެއް އަނެއްކާވެސް މޯލްޑިވިއަން ނަގާފަ މިއޮތީ މި ސެޓްގަ. ވިނީތް ކުމާރްގެ ސަރވިސް. ޖުނޭދް މިފަހަރު ވަރަށް ރަނގަޅަށް ބޯޅަ ރިސީވް ކުރި. މުރާދް ޖޭހާން ފަހަރު ބްލޮކްގަ ޖެހިފަ މިދިޔައީ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ބެކްކޯޓުގަ ވިނީތް ކުމާރު ހުންނައިރު، އޭނަ ހަމަ ބޯޅަތައް ރިސީވް ކުރަން އަދި ނުހުންނަތަން ފެނިގެން މިދަނީ. ފުދޭވަރަކަށް އާދެ، ޓީމްގެ ހިމެނޭ ކުޅުންތެރިންގެ ފަހަތުގަ އޭނަ މި ހުންނަނީ. މިފަހަރު އޭނަ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ބޭރުވާނެ ކަމަށް ދޫކޮށްލާ ހަރެ ގޮވާލީ، ދޫކޮށްލި. އެހެނަސް ހަމަ އެތެރޭގަ އައިސް ބޯޅަ މި ޖެހުނީ. ފަލާހް، ވިޝާމް، ވިނީތް ކުމާރު މިފަހަރު ނިންމާލި ބޯޅަ. އަޙްމަދު އަބްދުލް ކަރީމްގެ ރަނގަޅު ބްލޮކެއް. އަލީ ހުސާމް ފޮނުވާލި ބޯޅަ މިފަހަރު އަނިލްއަށް ރިސީވެއް ނުކުރެވުނު. އަދެ ވިނީތް ކުމާރު ފާހަގަކޮށްލަން ޖެހެނީ، އަދެ އެހާ ބޮޑަށް ކޯޓުމަތީގަ ވާހަކަ ދައްކާ ކުޅުންތެރިއެއް ނޫން. މުރާދް ޖޭހާން އެއާ ހިލާފަށް ވަރަށް ބޮޑަށް ޓީމްގެ ކުޅުންތެރިން ހަމަޖެހެން ގޮވާ، އަދި ކުޅުންތެރިންގެ ޕޮޒިޝަނިންނާ ހުރިހާ ކަމަކަށް ވަރަށް ބޮޑަށް ކޮމިއުނިކޭޓް ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ، ޓީމް ޕްލޭއެއް ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. މުރާދް ޖޭހާން، ވިނީތް ކުމާރު ބޯޅަ ޑިފެންސް ކުރި. ލަވްމީތް ކަޓާރިއާގެ ވަރަށް މޮޅު ޕޮއިންޓެއް. ދެންމެ ޗާންސް ބޯޅައެއް އެހެންނޫންތޯ ހަމަ ލިބެން ދިޔައީ. އެހެންނަމަވެސް ހަމަ ތިން ކުޅުންތެރިން ބޯޅައަށް އެރީމަ ލަވްމީތް ބަލާލާ ހުސްތަނަށް ބޯޅަ ވައްޓާލި. 20-18 ސްކޯއަކީ. އަލީ ހުސާމްގެ ސަރވިސް. އަނިލް، ޖުނޭދް، އަޙްމަދު އަބްދުލް ކަރީމް ބްލޮކްގަ ޖެހިފަ މިދިޔައީ. 19-20. ފަލާހް ރިސީވް ކުރި ބޯޅަ. ވިޝާމް، އިސްމާއިލް ސާޖިދް. ބްލޮކަށް އެރި ހުރިހާ ކުޅުންތެރިންގެ އަތް މަތިން ނިންމާލީ މިފަހަރު. ބްލޮކް މަތިން ހަމަ އެޓޭކް ކޮށްލީ މި. ދެ ފަލާހު އޭނަގެ ވާޖިބު ވަރަށް ރަނގަޅަށް އަދާކޮށްފަ ފޭބީ މި. ލިބުނު ބޯޅަތައް ޑިފެންސް ކުރަން ހަމަ ޖެހުނު ބޯޅަތައް ވަރަށް ރަނގަޅަށް ރިސީވް ކުރިތަން ފެނިގެން ދިޔައީ. ދެން ވަރަށް ރަނގަޅު މުރާދް ޖީހާންގެ. 20-21 ސްކޯއަކީ. މޯލްޑިވިއަން ކުރީގަ. ލޯންގޭގެ ސަރވިސް. ސަރވިސް ބޭރަށް މިދިޔައީ. އަދި ވަރަށް މުހިއްމު ވަގުތެއްގަ ލޯންގޭ އަތުން ސަރވިސް މިސްވެގެން މިދިޔައީ. އަދި ވިޝާމްގެ ސަރވިސް. އާދަމް ނަސީރު، ވިޝާން، މުރާދް ޖޭހާން ފަހަރު ނިންމާލި ބޯޅަ ވިނީތު ކުމާރުގެ ވަރަށް މޮޅު ބްލޮކެއް. މުހިއްމު ދަނޑިވަޅެއްގަ މުހިއްމު ބްލޮކެއް ނޫންތޯ؟ އަދި ވަރަށް މުހިއްމު ބްލޮކެއް ދެންމެ. 23-20 ސްކޯއަކީ. ދެ ފުރަތަމަ ސެޓް 25-22ން ދިވެހި ސިފައިން ކްލަބް ކާމިޔާބުކޮށްފަވަނީ. ދެވަނަ ސެޓް ކުޅެވެމުން މިދަނީ. މޯލްޑިވިއަނުން ސަރވިސް މި ކުރަނީ ހުސެން ވިޝާމް. ވިޝާމްގެ ސަރވިސް. އަނިލް. މެދުން އަރާ މިފަހަރު ޖުނޭދް. ކުއިކް އެޓޭކެއް ކުރީ، އެހެންނަމަވެސް ވަރަށް ރަނގަޅަށް ދެމެ ބްލޮކް ކުރީ. މިފަހަރު މުރާދް ޖޭހާން ފޮނުވާލި ބޯޅަ ޑިފެންސް ކޮށްފި. ޗާންސް ބޯޅައެއް. މުރާދް ޖޭހާން މިފަހަރު ވަރަށް ހަމަ ބްލޮކުން ނައްޓާލާ ވަރަށް ރަނގަޅަށް ހަމަ ބޯޅަ ނިންމާލި. އަދި ފުރަތަމަ ފޮނުވާލި ބޯޅަ ބްލޮކް ކުރުމާއެކީގަ ދެވަނައިން އޭނަ ސެޓް ކޮށްދިން ބޯޅަ ހަމަ ބްލޮކުން ނައްޓާފަ ހަމަ ވަރަށް ރަނގަޅަށް ނިންމާލި. 21-23 ސްކޯއަކީ. ދެ ބަދަލެއް މި ގެނައީ. އިޝާން މުހައްމަދު އަދި އާދަމް ނަސީރު މި ފޭބި، ޝިއުނާޒް އެރި. އަދި އޭގެ އިތުރުން ހުސެން ޝާހިދް ކުޅެން އެރި. ޝިއުނާޒް. ބޮޑަށް ބެލެވޭ ގޮތުގަ ހަމަ ވީހާސް ބޮޑަށް ހަމަ ޑިފެންސް ވަރުގަދަ ކޮށްލަން. ޝިއުނާޒަކީ ހަމަ ފުދޭވަރަކަށް ބްލޮކް ރަނގަޅު ކުޅުންތެރިއެއް. ޖުނޭދްގެ ސަރވިސް. ވިޝާމް. އިސްމާއިލް ސާޖިދް ފޮނުވާލި ބޯޅަ. ޝިހާދް. އަޙްމަދު އަބްދުލް ކަރީމް. ފަހަރު އަލީ ހުޒާމް ބޯޅަ ޑިފެންސް ކުރި. ވަރަށް ރަނގަޅު ދެންމެ ޖުނޭދްގެ މަސައްކަތް. ޗާންސް ބޯޅައެއް. ވިޝާމް. ވިނީތު ކުމާރު ނިންމާލި ބޯޅަ މިފަހަރު މި ދިޔައީ ބޭރަށް. އަނެއްކޮޅުން ދެންމެ ބްލޮކަށް އެރި ކުޅުންތެރިން ނެޓުގަ ވެސް ޖެހިއްޖެ. އަދެ ދެންމެ ޑިފެންސް ކުރަން އެރި ދެ ކުޅުންތެރިން ވެސް ފުރަތަމަ ދެ އެޓޭކު ޑިފެންސް ކުރިތަން ފެނިގެން ދިޔަ. ފުރަތަމަ ޝާހިދު އިސްމާއިލް ސާޖިދު ފޮނުވާލި ބޯޅަ ޑިފެންސް ކުރި. އަނެއްކޮޅުން ޝިއުނާޒްގެ ވަރަށް ރަނގަޅު ބްލޮކެއް ފެނިގެން ދިޔަ. އަތުގަ ޖެހިފަ ފަހަތުން ޖުނޭދް ބޯޅަ ރިސީވް ކުރި. ޗާންސް ބޯޅައިގެ ބޭނުން ހިފާ މިފަހަރު އަދެ ވިނީތު ކުމާރުގެ ބާރު ހަމަލާއަކާ އެކީގަ 24-21 މިހާރު ސްކޯއަކީ. ސެޓު ނިންމާލުމުގެ ފުރުސަތު މޯލްޑިވިއަނަށް ލިބިފަ މިއޮތީ. އިސްމާއިލް ސާޖިދް. ފަހަރު އާދަމް ނަސީރު އަތުގަ ޖެހިފަ ބޯޅަ މިދިޔައީ. އަދި 25-21ން މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް މި ސެޓް މި ކާމިޔާބު ކުރީ. އަދި ހަމަ ފޯރި ގަދަވާގޮތް މި ވަނީ. އަދި ކޮޅަކަށް ސެޓެއް މިދިޔައީ. އެލައިޑް އިންޝުއަރެންސް ގައުމީ ވޮލީ ލީގުގެ ޗެމްޕިއަނުން ކަނޑައެޅޭނެ މެޗް. އަޅުން ކުޅެން ބަލަމުން މިދަނީ. އަދެ މި މެޗުގެ ފުރަތަމަ ސެޓް ދިވެހި ސިފައިން ކްލަބް ގެންދިޔައީ 25-22. ދެވަނަ ސެޓް 25-21ން ކާމިޔާބުކޮށްފަ މިވަނީ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. ދެން މިރޭގެ މެޗްގެ ނަތީޖާ ނުކުންނަ ގޮތަކުން ލީގު ޗެމްޕިއަން ކަނޑައެޅިގެން ދާނެ. މޯލްޑިވިއަން މޮޅުވެއްޖާ މޯލްޑިވިއަންއަށް ތަށި ލިބިގެން ދާނެ. ދިވެހި ސިފައިން ކްލަބް މޮޅުވެއްޖާ ދިވެހި ސިފައިން ކްލަބަށް ތަށި ލިބިގެން ދާނެ. މި ދެ ޓީމް ލީގުގަ ފުރަތަމަ ބުރުގަ ވާދަކުރި މެޗް ދިވެހި ސިފައިން ކްލަބް ކާމިޔާބު ކުރީ ފަހަތުން އަރާ ތިން ސެޓް ހޯދައިގެން. ފުރަތަމަ ދެ ސެޓް މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބުން ހޯދާފަވަނީ އަދި 25-22، 25-22. އާދެ، ޖެހިގެން އައި ދެ ސެޓް 25-15، 25-18އިން ދިވެހި ސިފައިން ކްލަބް ގެންދިޔަ. އަދި ފަހު ސެޓް 15-13އިން ދިވެހި ސިފައިން ކްލަބް ކާމިޔާބު ކުރި. ދެ މަދު މަދުން ނަމަވެސް އަޅުމެންނަށް ފެނިގެން އެބަދޭ މިދިޔަ ސެޓުގަ ދެ ޓީމްގެ ކޯޗުން ކޮންމެސް ވަރަކަށް ޓީމްގެ ޕްލޭންތައް ހަމަ ބަދަލު ކުރަމުން ދިޔަ ތަން، ހާއްސަކޮށް ބެންޗުގަ ތިބި ކުޅުންތެރިންގެ އިންޕުޓާ އެކީގަ ޗޭންޖެސް ކުރި ތަން ފެނިގެން މިދިޔަ. ޝުއައިބް، ކިހިނެއްބާ އެ ބަދަލުތައް ނުވަތަ ކުރިޔަށް ހުރި ސެޓުތަކުގަ އެކަހަލަ ބަދަލުތަކެއް ކިހާ ވަރަކަށް އަޅުމެންނަށް މި މެޗުގަ ފެނިގެން ގޮސްދާނެބާ؟ އާދެ، ހަމަ ކޮންމެ ކޯޗަކު ފުރަތަމަ އަރުވާނެ އެ ކޯޗަކަށް ހަމަ އެންމެ މުހިއްމުވާ ފޯމޭޝަނެއްގަ. އެހެންނަމަވެސް އިދިކޮޅު ޓީމުގެ ކުޅުން އަންނަ ގޮތުން ނޫނީ އިންނަ މޮޅެތި ކުޅުންތެރިން ހުންނަ ގޮތުން ކޮންމެސް ވަރެއްގެ ޗޭންޖްތަކެއް އަޅުމެންނަށް ފެނިގެން ދާނެ. އެގޮތަށް އަޅުމެންނަށް ފެނިގެން މިދަނީ މޯލްޑިވިއަންސް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކަކާ އެއްކޮށް ދެވަނަ ސެޓު ކުރިމަތިލައިގެން އެ ސެޓު ކާމިޔާބު ކުރިތަން. ތިންވަނަ ސެޓަށް ކޯޓް މައްޗަށް އަރަން ދެ ޓީމްގެ ކުޅުންތެރިން ތައްޔާރު މިތިބީ. އަދި ކޮންމެ ކޯޗަކު ވެސް އެވަގުތުގަ އިންނަ އެންމެ ރަނގަޅު ފޯމޭޝަނެއް ބޭނުން ކުރަމުން ދާނެ. ދެން މި ސެޓްގެ ފުރަތަމަ ސަރވިސް ދިވެހި ސިފައިންގެ ކްލަބްގެ އަޙްމަދު އަބްދުލް ކަރީމް. އަލީ ހުޒާމް ބޯޅަ ވަރަށް ރަނގަޅަށް ރިސީވް ކުރި. އަލީ އާމިރު މެދުން އަރާ ފޮނުވާލި ބޯޅަ. މިފަހަރު ޑިފެންސް ކުރި ބޯޅަ ބޭރަށް މިދި. ވިޝާމް. އޭނަގެ ސަރވިސް ނެޓަށް މިދިޔައީ. ދެ ވިޝާމްގެ ވާހަކަ ދައްކާލަން ފާހަގަކޮށްލަން ބޭނުން. މިދިޔަ އަހަރުގެ ގައުމީ މުބާރާތުގެ ފައިނަލްގަ މި ދެ ޓީމް ވާދަކުރިއިރު، އެ މެޗުގެ އެންމެ ތަފާތު ކުޅުމެއް ދެއްކި ކުޅުންތެރިޔަކީ އަދި ވިޝާމް މި ދަންނަވަން ޖެހެނީ. މޯލްޑިވިއަން މޮޅުކޮށްދިނުމުގެ އެންމެ ބޮޑު ހިއްސާދާރަކީ އިސްމާއިލް ސާޖިދްގެ ބާރު ހަމަލާތަކާ އެކީގަ ހަމަ ހުސެން ވިޝާމްގެ ހަމަ ސްމާޓް ކަމެއް ނުވަތަ އޭނަގެ ހުނަރެއް ހަމަ ދަންނަވަން ޖެހެނީ. ހަމަ ޔަގީނުން ފެންވަރު ދައްކާލާފަ ހުރި ކުޅުންތެރިއެއް އަޅުމެންނަށް މި ކޯޓު މަތީގަ. އަދި ވިޝާމަކީ ހަމަ ރާއްޖޭގަ މިހާތަނަށް ހަމަ އަރަމުން އަންނަ ހަމަ އެންމެ ރަނގަޅު އެއް ސެޓަރު. މިފަހަރު ވިނީތް ކުމާރު ނިންމާލި ބޯޅަ ޖުނޭދަށް ޑިފެންސެއް ނުކުރެވުނު. 2-2 ނަތީޖާ މިހާރު. އިސްމާއިލް ސާޖިދްގެ ސަރވިސް ބޭރުވާނެ ކަމަށް ދޫކޮށްލި. އެހެންނަމަވެސް ލައިން މަތީގަ، ޓޭޕް މަތީގަ ދެންމެ ބޯޅަ ޖެހުނީ. ފަހަރު ޖުނޭދް ބޯޅަ ރިސީވް ކޮށްލާ. މުރާދް ޖެހާން ނިންމާލި ބޯޅަ. ޑިފެންސެއް ނުކުރެވުނު. 3-3 މިހާރު ސްކޯއަކީ. އިޝާން މުހައްމަދު. ސަރވިސް ބޭރަށް މިދިޔައީ. އަދި މެޗުގެ ޕްރެޝަރ އެހެންނޫންތަ ފެނިގެން މިދަނީ ޝުއޭބް؟ އަދި ހަމަ ބޮޑަށް ހަމަ ޕްރެޝަރ ހަމަ. އަލީ އާމިރު، އާދަމް ނަސީރު، މުރާދް ޖެހާން. ފަހަރު ބްލޮކްގަ ޖެހިފަ އިސްމާއިލް ސާޖިދް ބޯޅަ ޑިފެންސް ކުރި. ވިނީތް ކުމާރް ޒޯން އެކަކުން ނިންމާލި. އަދި ވިނީތް ކުމާރުގެ އެންމެ ރަސްމީ ފަޅިއަކީ ނުވަތަ އެންމެ ރަސްމީ ޒޯނަކީ ޒޯން 1. ޒޯން 1ކުން އޭނަ ކުރާ އެޓޭކްތައް. މިފަހަރު ދިވެހި ސިފައިންގެ ކްލަބް ފަޅީގައި ބޯޅައެއް އަދި އަލީ ހުޒާމް މަސައްކަތް ކުރީ ކަމަށް ރެފްރީ ނިންމާފައި. މުރާދް ޖޭހާން. އިސްމާ ސާޖިދް ބޯޅަ ޑިފެންސް ކުރި ފަހަރު އަލީ ހުޒާމްގެ ހަމަލާ ބްލޮކަށް ޖެހިފަ ބޭރަށް މިދިޔައީ. 5-4 ސްކޯއެއް. ވިނީތް ކުމާރްގެ ސަރވިސް. އަޙްމަދު އަބްދުލް ކަރީމް. ފަހަރު ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކްގަ ޖެހިފަ ޗާންސް ބޯޅައެއް. އަލީ ހުޒާމް ބްލޮކެއް ނެތި މިފަހަރު ނިންމާލި. ހުސްކޮށް އަރާ އެއްވެސް ބްލޮކެއް ނެތް ދެންމެ. މި ފެންވަރުގެ މެޗެއްގަ ބްލޮކެއް ނެތިއްޔާމު ހަމަ ޔަގީނުން ވެސް ހަމަ ޔަގީންކަމާއެކީގަ އެ ޕޮއިންޓް މިހާރު މިތިބި ކޮންމެ ކުޅުންތެރިޔަކަށް ލިބުނަސް ނިންމާލާނެ. ނިންމާލާނެ. ހަމަ އެ ފެންވަރުގަ ހަމަ ރާއްޖެ ތިބި އެންމެ މޮޅެތި ކުޅުންތެރި. އަދި މިހާރު މިތިބި ކުޅުންތެރިންގެ ލިސްޓަށް އިތުރު ނަންތަކެއް ހަމަ ފާހަގަކުރާ ކަމުގަ ވާނަމަ، މަދުވަނީ އަޝްފާގް އާދަމް، މުހައްމަދު ޝާހިން އަދި ހަސަން ނިލާމް ފަދަ މަދު ނަންތަކެއް މިހާރު ރާއްޖޭގެ ގައުމީ ޓީމްގެ ހިމެނޭ ކުޅުންތެރިންގެ ތެރެއިން. މިފަހަރު ވިނީތް ކުމާރްގެ ސަރވިސް ނެޓަށް މިދިޔައީ. އަދި 5-7 ސްކޯއަކީ. އަނިލް ވިޝާމް ވައްޓާލި. ބޯޅަ ބޭރަށް މިދިޔައީ. ވިޝާމްގެ ވަރަށް ސްމާޓް މޫވެއް އެހެންނަމަވެސް ކުޑަ ތަންކޮޅެއް މިފަހަރު ހަމަ ބޭރަށް މިދިޔައީ. ވިޝާމް، އިސްމާ ސާޖިދްގެ ބެކް ކޯޓް އެޓޭކް މިފަހަރު ބްލޮކްގަ ޖެހިފަ ބޭރަށް މިދިޔައީ. ރާއްޖޭގަ މިހާރު ތިބި އެޓޭކަރުންގެ ތެރެއިން ހަމަ އެންމެ ހިތްގައިމުކަމާއެކީގަ ބޯޅައިން އަރާ ދެ ކުޅުންތެރިޔަކީ އިސްމާ ސާޖިދް އަދި އަލީ ހުޒާމޭ ދަންނަވަން ޖެހެނީ. ބަލާލަން ތިބޭއިރު ހަމަ ބެލުންތެރިންނަށް ވެސް ފާހަގަވާނެ ވަރަށް ސްލޯ މޯޝަންގަ ހަމަ ހަށިގަނޑު ވަރަށް ރީއްޗަށް ދަމާލާފަ ހަމަ ނިންމާލާތަން ފެނިގެން މިދަނީ. އާދެ، ރާއްޖޭގަ ތިބި އެންމެ ސްޓައިލް، އެންމެ ވަރުގަދަ ދެ ކުޅުންތެރިން. އަދި 7-8 ސްކޯއަކީ. އާދަމް ނަސީމްގެ ސަރވިސް ނެޓަށް މިދިޔައީ. ލަވްމީތް ކަޓާރިއާގެ ސަރވިސް. އަދި ލީގުގަ މިހާތަނަށް ކުޅުނު އެއްވެސް މެޗެއްގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ނުދެކެން ލަވްމީތްގެ ސަރވިސްއެއް ބޭރަށް ދިޔަ ތަނެއް. ނޫނީ ނެޓަށް ދިޔަ ތަނެއް، ބޭކާރު ކޮށްލި ތަނެއް އަޅުގަނޑު ހަމަ ނުދެކެން. ވަރަށް ޔަގީންކަމާއެކީ ސަރވިސް ނަގާ ކުޅުންތެރިއެއް ލަވްމީތަކީ. ފަހަރު ސަރވިސް ބްރޭކް ކޮށްލާފަ މިއޮތީ، ސައިޑް އައުޓް ކޮށްލާފަ މިއޮތީ އަޙްމަދު އަބްދުލް ކަރީމް ލޯންގޭގެ ބާރު ހަމަލާއަކާއެކީގަ. 8-9. އަޙްމަދު ސަރވިސް ނަގަނީ. އަޙްމަދުގެ ސަރވިސް ނެޓަށް މިދިޔައީ. އަދި ޖީޖީގެ ދިވެހި ސިފައިން ކްލަބްގެ ދެ ސަރވިސް ނެޓަށް މިދިޔައީ. އަދި މިކަހަލަ ޕްރެޝަރ މެޗެއްގަ ވަރަށް ބޮޑަށް ހަމަ ވިސްނަން ޖެހޭނެ ދެ ޓީމުން ވެސް ސަރވިސްތައް ވީހާވެސް ބޮޑަށް ހަމަ ކުރެވޭތޯ ބެލުން. ވިޝާމް. މުރާދް ޖޭހާން މިފަހަރު ބްލޮކްގަ ޖައްސާ ބޯޅަ ބޭރުކޮށްލި. އިސްމާ ސާޖިދް މިފަހަރު ދެ ބްލޮކަށް އެރި ކުޅުންތެރިޔާގެ ދޭތެރެއިން ވަރަށް ރީއްޗަށް ނިންމާލިތަން ފެނިގެން މިދިޔައީ. 11-9 ސްކޯއަކީ. އަދި އިސްމާއިލް ސާޖިދު ހިފެހެއްޓުން އެހާ ފަސޭހަ ކަމަކަށް ނުވެގެން ދާތަން އަޅުގަނޑު ފެނިގެން މިދަނީ ދިވެހި ސިފައިން ކްލަބުން. ސާޖިދްގެ ސަރވިސް އެހެން ނަމަވެސް މިފަހަރު ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ނެޓަށް މިދިޔައީ. އަދި މި ސެޓުގަ މާބޮޑު ލީޑެއް ދެ ޓީމް ފަރާތުން އަޅުގަނޑަށް ފެނިގެން ނުދޭ. އަދި މިހާރު ދިވެހި ސިފައިން 10، މޯލްޑިވިއަން 11. އަލީ ހުސާމް މިފަހަރު އޭނާ ފޮނުވާލި ބޯޅަ ނެޓުގަ ޖެހިފަ ކޯޓު ތެރޭ ފެނި ޖެހުނީ. ވަރަށް ބޮޑަށް ނަސީބުވެސް އެހީވި ޕޮއިންޓެއް. 12-10 ސްކޯއަކީ. ވަރަށް ކުއިކް އެޓޭކެއް އަނިލް ނަސީރުގެ. އާންމުގޮތެއްގަ އަޅުމެންނަށް ފެނިގެންދަނީ ކުއިކް އެޓޭކަރުން ވަރަށް ބޮޑަށް ސެޓަރާ ގާތުގަ ކައިރީގަ ހުރެފަ އަރާފަ ނިންމާލާތަން. އެހެންނަމަވެސް ދެންމެ ވަރަށް ބޮޑަށް ހަމަ އަނިލް ނަސީރު ހުރީ ވަރަށް ދުރުގަ ހުރެފަ ހަމަ އޭނާ އިޝާން މުހައްމަދު ސެޓުކޮށްދިން ބޯޅަ ހަމަ ފުދޭވަރަކަށް ބާރަށް ދިޔައީ ބޯޅަ. އަދި ބޮޑަށް ހަމަ އޭގެ ކުއިކް ނޫނީ ބީ ކުއިކްތައް އަޅުގަނޑު ބޮޑަށް ބޭނުން މިކުރަނީ ބްލޮކަރުންނަށް ވީހާވެސް އުނދަގޫކޮށް ބްލޮކް ކުރަން ބޭނުންވާތީ. ދެންމެ އަޅުގަނޑު ފެނިގެން މިދިޔައީ އަނިލްގެ ފަރާތުން. ހުސާމް ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ. އަޙްމަދު އަބްދުލް ކަރީމް. ފަހަރު ހުސާމް އަތުގަ ޖެހިފަ ދިޔަ ބޯޅަ. ވިނީތް ކުމާރު މި ހަވާލުކޮށްލި ޗާންސް ބޯޅައެއް. ބެކްކޯޓު މުރާދް ޖެހާން މިފަހަރު ނިންމާލީ. 12-12 ނަތީޖާ ހަމަހަމަވެފަ މިއޮތީ. އަދި މުރާދް ޖެހާންގެ ބެކްކޯޓް އެޓޭކް. މުރާދްގެ ސަރވިސް. އިސްމާއިލް ސާޖިދް. އަލީ ހުސާމް ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ މިދިޔައީ. އަދި ދެންމެ ލައިން ކްރޮސްވިކަން ސެކަންޑް ރެފްރީ މި ދައްކަވަނީ. ހަމައެއާއެކު ހަމަ ދިވެހި ސިފައިން ކްލަބަށް ޕޮއިންޓެއް ލިބިގެން މިދިޔައީ. އަދި ދެންމެ ހަމަ ފާހަގަކޮށްލަންޖެހޭ ބްލޮކްގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. އެ ވާހަކަ ހަމަ ރަނގަޅު. އެހެންނަމަވެސް ސެކަންޑް ރެފްރީ ވަރަށް ރަނގަޅަށް ހަމަ ދެންމެ ކައިރީގަ، ފުދޭވަރަށް ކައިރީގަ ހުރީ ވެސް ހަމަ. ލައިން ކްރޮސްވި ކަމަށް ބަލާފަ ޕޮއިންޓް ދިވެހި ސިފައިން ކްލަބަށް މި ލިބުނީ 13-12. ދިވެހި ސިފައިން ކްލަބުން ލީޑް ނަގާފަ މިއޮތީ. އަދި ފުރަތަމަ ފަހަރަށް މި ސެޓު ދިވެހި ސިފައިން ކްލަބް ލީޑަށް މި އެރީ. ދިވެހި ސިފައިން ކްލަބްގެ ސަރވިސް މުރާދް. މިފަހަރު ބޭރަށް މިދިޔައީ. އެކަސް 13-13އިން ނަތީޖާ މި ހަމަހަމަވި. އަދި ހަމަ ފާހަގަކޮށްލަން ބޭނުން ކޮންމެ ސެޓެއްވެސް ހަމަ ފުދޭވަރަކަށް ގިނަ އިރު ވެގެން މިދަނީ. ވަރަށް ހަމަހަމަކޮށް ނަތީޖާތައް މިދަނީ. އިޝާން، އަޙްމަދު އަބްދުލް ކަރީމް ފޮނުވާލި ހަމަލާ މިފަހަރު އިސްމާއިލް ސާޖިދް އަތުގަ ޖެހުނު. 14-13. އަނިލް ނަސީރްގެ ސަރވިސް. ވިނީތް ކުމާރު. މާ ބޮޑަށް ހަމަ އަނބުރާލެވުނީ. ނަމަވެސް ބޭރަށް މިދިޔައީ ވިނީތް ކުމާރު އެޓޭކް. 2 ޕޮއިންޓްގެ ލީޑެއް ލިބިފަ މިއޮތީ. 15-13. އަނިލްގެ ސަރވިސް. ވިޝާމް. ބެކްކޯޓުން އިސްމާއިލް ސާޖިދު ނިންމާލި ބޯޅަ މިފަހަރު މުރާދް ޑިފެންސް ކުރި. އާދަމް ނަސީމް. އޭނަގެ ރަސްމީ ހަމަލާ ފެނިގެން މިދިޔައީ. ކުޑަފަޅިއަށް އަނބުރާ މިދީ. އެޑަމްގެ ދެންމެ ޖަމްޕް ވަރަށް ހައި، ވަރަށް ހައި ކޮންޓެކްޓެއް އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ. ދެ ބްލޮކުން ނައްޓުވާލާފަ ނިންމާލިތަން ފެނިގެން ދިޔައީ. ލިބަރޯ އަހުމަދު ހުސޭނާ ދިމާލަށް ދިޔައީ ވެސް ބޯޅަ. އަނިލްގެ ސަރވިސް. އިސްމާއިލް ސާޖިދަށް މިފަހަރު ރިސީވެއް ނުކުރެވުނު. ދެންމެ ބޮޑަށް ކުޅުންތެރިން އެޕީލް ކުރަން މިދި ކޮންމެސް ވަރަކަށް ދާ ބޯޅައިގަ އަނިލް އުނގުޅި ކަމަށް. އަދި މިފަހަރު ނަވްމީތް ކަޓާރިއާގެ ކުއިކް އެޓޭކް ވެސް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. 18-13، 5 ޕޮއިންޓްގެ ލީޑެއް ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ. ވިޝާމް މިފަހަރު ވައްޓާ މަސައްކަތް ކުރި ބޯޅަ. އަދި އަނިލްއަށް ރަނގަޅަށް ޑިފެންސެއް ނުކުރެވުނު. 14-18 ސްކޯއަކީ. އަލީ ހުސާމް ސަރވިސް ނަގަނީ. ހުސާމްގެ ސަރވިސް. އަނިލް. އަޙްމަދު އަބްދުލް ކަރީމް ފޮނުވާލި ހަމަލާ މިފަހަރު ބްލޮކްގަ ޖެހިފަ. އަދެ ކޯޓު ތެރޭ ފެނު ޖެހުނީ. ހުސާމް. އަނިލް. އިޝާން މިފަހަރު ޖުނޭދަށް ހިއްލާލި. ޗާންސް ބޯޅައެއް. އިޝާން މުހައްމަދު. މުރާދް ޖޭހާން ބެކްކޯޓުން ކުރި ހަމަލާ ވަރަށް ރަނގަޅަށް މިފަހަރު ޑިފެންސް ކޮށްފި. ވިނީތް ކުމާރް ފޮނުވާލި ހަމަލާ މިފަހަރު. އަދެ ލައިން ރެފްރީ ދެއްކި ބޯޅަ. އަދެ އެތެރޭގަ ޓޭޕް މަތީގަ ޖެހުނު ކަމަށް. އެނެސް ވަރަށް ބޮޑަށް ދިވެހި ސިފައިން ކްލަބްގެ ކުޅުންތެރިން އެޕީލް ކުރަމުން ދިޔަ ބޯޅަ ބޭރަށް ދިޔަ ކަމަށް. 2 ޕޮއިންޓަށް ކައިރިކޮށްފަ މިއޮތީ. އަދި ޓައިމް އައުޓެއް ނަގާ މިއޮތީ ދިވެހި ސިފައިންގެ ކްލަބު. ވަރަށް ބޮޑަށް ހަމަ ކުދި ކުދި ޓެކްނިކްސްތައް ހަމަ ބޭނުން ކުރަމުން ދާތަން ފެނިގެން މިދަނީ. އިދިކޮޅު ޓީމްގެ ކުޅުންތެރިން ހަމަ ފޯކަސް ގެއްލުވާލުމަށްޓަކާ. އަދި ބޮޑަށް ހަމަ މި އެކި ގޮތްގޮތަށް ހަމަ އެކި ހުނަރު ބޭނުން ކުރަމުން މި އަންނަނީ. އަދި ރެފްރީ ކޮންމެސް ވަރަކަށް ހަމަ ލައިންސްމަން އަދި މި ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާ ބޮޑަށް ހަމަ މި ބޯޅައިގަ ދާ އުޅޭތީ ބޮޑަށް އެކަންތައްތައް ބަލާ ދިނުމަށް. ދެ ޓީމު ވެސް އަޅުގަނޑަށް ފެނިގެން މިދަނީ ކޮންމެސް ވަރެއްގެ އެކަމަށް އެޕީލް ކުރަމުން ދާތަން. ދެންމެ އަލީ ހުސާމް ސަރވިސް ނެގުމުގެ ކުރިން ވެސް ހަމަ ދިވެހި ސިފައިން ކްލަބްގެ ބެންޗުގަ ތިބި ކުޅުންތެރިން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރަމުން ދިޔަ. ފަހަރު ހުސާމްގެ ސަރވިސް ބޭރަށް މިދިޔައީ. 19-16 ސްކޯއަކީ. އާދަމް ނަސީމް. އާދަމް ނަސީމްގެ ސަރވިސް މިފަހަރު އިސްމާއިލް ސާޖިދު ނިންމާލީ ވަރަށް ބާރު ހަމަލާއެއް. ދެންމެ ހަމަ ވިޝާމްގެ މަސައްކަތް ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. ފުދޭވަރަކަށް އުނދަގޫ ބޯޅައެއް އޭނަ ވަރަށް ރަނގަޅަށް ހަމަ ބޯޅައިގަ ވަރަށް ރަނގަޅު ހައިޓެއްގަ ބޯޅަ ސެޓުކޮށްދިނީ. އަދި ވިޝާމަކީ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ހަމަ ރާއްޖޭގަ މިވަގުތު އުފެދޭ ހަމަ އެންމެ މޮޅު އެއް ސެޓަރުންގެ ލިސްޓުގަ ހިމެނޭ ކުޅުންތެރިއެއް. އަނެއްކާ މޯލްޑިވިއަން މިހާތަނަށް ހޯދި ގިނަ ކާމިޔާބީތަކުގަ އެންމެ މުހިއްމު ރޯލެއް އަދާކުރި ކުޅުންތެރިއަކީ ވިޝާމް. ލަވްމީތްގެ ސަރވިސް. ޝާން މުހައްމަދު، އަޙްމަދު އަބްދުލް ކަރީމް. ބްލޮކްގަ ޖައްސާ ބޯޅަ މިފަހަރު ފޮނުވާލި. 20-17 ސްކޯއަކީ. ބަދަލެއް މިގެނައީ. އަދި ލަވްމީތް ކަޓާރިއާ ފޭބީ، އޭނަގެ ބަދަލުގަ އިބްރާހިމް ފަލާހް ކުޅެން މިއެރީ ދެ މޯލްޑިވިއަންގެ ޓީމު. އަދި ބޮޑަށް ބެލެވޭ ގޮތުގަ ހަމަ ޑިފެންސް ރަނގަޅުކޮށްލުމަށްޓަކާ. އަޙްމަދު އަބްދުލް ކަރީމްގެ ސަރވިސް ވަރަށް ރަނގަޅަށް މިފަހަރު ފަލާހް ރިސީވް ކުރީ. އިސްމާއިލް ސާޖިދު ނިންމާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ އާދަމް ނަސީމް ވަރަށް ރަނގަޅު. މުރާދް ޖޭހާން ފުދޭވަރަކަށް މަތީގަ އޮތް ބޯޅައެއް. ވިނީތް ކުމާރު ނިންމާލި ބޯޅަ މިފަހަރު އަދި އަނިލް އަތުގަ ޖެހިފަ މި ދިޔައީ ބޭރަށް. 18-20 ސްކޯއަކީ. ވިޝާމް، ޖުނޭދް، މުރާދް ޖޭހާން ފޮނުވާލި ބޯޅަ ބްލޮކްގަ ޖެހިފަ މިފަހަރު ބޭރަށް މިދިޔައީ. 21-18. ވަރަށް ބޮޑަށް ހަމަ ޓީމްގެ ކުޅުންތެރިން ހަމަޖެހެން ކޯޗް އަދީލް އިޝާރާތް ކުރަމުން ދާތަން، އިރުޝާދު ދެމުން ދާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ޖުނޭދްގެ ސަރވިސް، ފަލާހް، ވިޝާމް، އިސްމާއިލް ސާޖިދް. ފަހަރު ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރި. ވިނީތް ކުމާރުގެ ހަމަލާ މިފަހަރު ބްލޮކްގަ ޖެހިފަ މިދިޔައީ. ދެން 19-21، 2 ޕޮއިންޓްގެ ލީޑެއް އަދިވެސް އެބައިން ދިވެހި ސިފައިން ކްލަބަށް. އާދަމް ނަސީމް، އިޝާން، މުރާދް ޖޭހާން. ވަރަށް ބާރު ހަމަލާއެއް. ވަރަށް ރަނގަޅު ޓައިމިންގަ. ދެ ކުއްލިއަކަށް ހަމަ ބޯޅަ ފޮނުވާލިތަން ފެނިގެން މިދިޔަ މަތީގަ. ހަމަ އޮން އެއާގަ އޮވެލާ. އަދި މުރާދްގެ ވަރަށް ބާރު އެޓޭކެއް. ދެން އިސްމާއިލް ސާޖިދު ނުރޭގެން މިދިޔައީ. 22-19 ސްކޯއަކީ. އިޝާން މުހައްމަދުގެ ސަރވިސް. އަލީ ހުޒާމް. ވިނީތް ކުމާރް މިފަހަރު. ދެން ޑިފެންސް ކުރޭ ގޮތެއް ނުވި ވިނީތް ކުމާރްގެ އެޓޭކް. 20-22. އަދި ދެންމެ ބޯޅަ ސެޓްކޮށްދިނުމުގެ ތެރޭގަ ވިޝާމް ބޯޅަ ކެރީ ކުރީ ކަމަށް ނުވަތަ ހިފާފަ ބޯޅަ އެއްލާލީ ކަމަށް އެ މޯލްޑިވިއަންގެ އަދި ދިވެހި ސިފައިން ކްލަބްގެ ކުޅުންތެރިން އެޕީލް ކުރަމުން މިދި. މުރާދް ޖޭހާން މިފަހަރު ޒޯން އެކަކުން އަރާ ނިންމާލި. 23-20. ދެ ކޯޓުގެ ކަނަށް ހަމަ ފޮނުވާލި. މޯލްޑިވިއަން ޓައިމް އައުޓެއް ނަގާ މިއޮތީ. 23-20 ސްކޯއަކީ. އަދި ދެ ޓީމުވެސް ހަމަ ކޯޗުން މިދަނީ ހަމަ ކެނޑި ނޭޅި ހަމަ ޓީމަށް އިރުޝާދު ދެމުން. ދެ ޓީމުގެ ކޯޗިން ސްޓާފުންނަށް ބަލާއިރު ހަމަ ރާއްޖޭގަ މިވަގުތު ތިބި ހަމަ ރަނގަޅު ކޯޗިން ސްޓާފުންތަކެއް ދެ ޓީމުގެ ބެންޗުން ވެސް އަޅުގަނޑަށް ފެނިގެން އެބަދޭ. އަދި ދިވެހި ސިފައިން ކްލަބަށް ބަލާއިރު، މެނޭޖަރ ހުސެން ރިޔާޒް، ކޯޗް އަޙްމަދު އާދިލް، އެސިސްޓެންޓް ކޯޗުން ގޮތުގަ އަޙްމަދު މުއައްމަރު، މުމްތާޒް އަލީ، މިވެސް އަޅުމެންނަށް ހަމަ ވޮލީގަ ދެ އާ ނަންތަކެއް ނޫން. އަދި ހަމަ އެއާ އެކީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބްގެ ޓީމަށް ބަލާއިރު، އިބްރާހިމް ރަޝީދް ސަތޯ ހެޑް ކޯޗް، އަބްލޯ ނަޝީދް އެސިސްޓެންޓް ކޯޗް، އަހުމަދު އާސިފް އެސިސްޓެންޓް ކޯޗް. މީ ހަމަ ދިވެހި ވޮލީގަ އަޅުމެން މީގެ ކުރިން ހަމަ ފާހަގަ ކޮށްފަވާ ނަންތައް. މިފަހަރު ބޭރަށް މިދިޔައީ ލަވްމީތްގެ ކުއިކް އެޓޭކް. ދެ 24-20 ސްކޯއަކީ. ސެޓު ނިންމާލުމުގެ ފުރުސަތު ލިބިފަ މިއޮތީ އަދި 3 ޕޮއިންޓްގެ އެޑްވާންޓޭޖަކާ އެކީގަ. މުރާދް ޖޭހާންގެ ސަރވިސް ކާމިޔާބު މި ކުރީ. އަދި ސެޓް ދިވެހި ސިފައިންގެ ކްލަބުން މި ހޯދީ 25-20ން. ދަ އެލައިޑް އިންޝުއަރެންސް ގައުމީ ވޮލީ ލީގުގަ ދިވެހި ސިފައިންގެ ކްލަބާ މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ވާދަ ކުރަމުންދާ މެޗްގެ ތިންވަނަ ސެޓް ދިވެހި ސިފައިންގެ ކްލަބުން މި ކާމިޔާބު ކުރީ 25-20ން. ވަރަށް ފޯރިގަދަ މެޗެއް އަޅުމެންނަށް ފެނިގެން މިދަނީ. ދެ ފުރަތަމަ ސެޓް 25-22ން ދިވެހި ސިފައިން ކްލަބް ކާމިޔާބު ކުރީ. ދެވަނަ ސެޓު އަދި 21-25ން މޯލްޑިވިއަން ކާމިޔާބު ކުރީ. ތިންވަނަ ސެޓު 25-20ން ދިވެހި ސިފައިން ކްލަބް ކާމިޔާބު ކޮށްފަ މިއޮތީ. ހަމަ ޔަގީނުން ވެސް ކުރިއަށް މިއޮތް ސެޓުގެ ފޯރި ވަރަށް ގަދަވާނެ އެހެންނުތޯ؟ އެ ސެޓު ދިވެހި ސިފައިން ކްލަބް ކާމިޔާބު ކޮށްފިއްޔާ ހަމަ ޔަގީނުން މެޗު ނިމިގެން ދިޔައީ. މޯލްޑިވިއަން ކާމިޔާބު ކޮށްފި ކަމުގަ ވާނަމަ އިތުރު ސެޓަކަށް ދާން ޖެހުނީ. ކިހިނެއްބާ، ކޮން ބަޔަކަށްބާ ޕްރެޝަރ ބޮޑުވާނެ ދެން އަންނަ ސެޓަށް ކުރިމަތިލާން؟ ހަމަ ދެ ޓީމަށް ހަމަ ފުދޭވަރަކަށް ހަމަ ޕްރެޝަރ ވާނެ. ދިވެހި ސިފައިން ކްލަބަށް ލިބިއްޖެ ކަމަށް ވަންޏާ، ދިވެހި ސިފައިން ކްލަބަށް ލީގް ކަށަވަރުވެގެން ދާނެ. އެހެނަސް މޯލްޑިވިއަންއަށް ކުޅެއްޖެ އިތުރު ހިތްވަރަކާ އެއްކޮށް މޯލްޑިވިއަން ދެން އަންނަ ސެޓަށް ނުކުންނަން ޖެހޭނެ. އަދި ކުރިއަށް މިއޮތް ސެޓަކީ އެހާ ފަސޭހަ ވާނެ ސެޓެއް ނޫން ދެ ޓީމަށް ވެސް. އެހެންނަމަވެސް ކުރިއަށް މިއޮތް ސެޓުގަ ދިވެހި މޯލްޑިވިއަން ޓީމުގެ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ކޯޗިން ސްޓާފުން ކުރާނެ. މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ދިވެހި ސިފައިންގެ ކްލަބް ލީގުގެ ފުރަތަމަ ބުރުގަ ވާދަކުރި މެޗް ނިމިގެން ދިޔައީ ގަދަ ހިފުމަށް ގޮސްގެންނޭ ދަންނަވަން ޖެހެނީ. އަދި ވޮލީގެ ގަދަ ހިފުމަކީ ފަސްވަނަ ސެޓް، 15 ޕޮއިންޓަށް ކުޅޭ ސެޓް. އެ ސެޓު ކާމިޔާބު ކުރީ ދިވެހި ސިފައިންގެ ކްލަބުން ލީގުގެ ފުރަތަމަ ބުރުގަ. އަދި މޯލްޑިވިއަނަށް ބަލާއިރު މޯލްޑިވިއަން ތިބި ކުޅުންތެރިންނަކީ ރާއްޖޭގަ މިވަގުތު ތިބި ގައުމީ ޓީމަށް ކުޅޭ އެންމެ މޮޅެތި ކުޅުންތެރިން. ކޮންމެ ވަގުތެއްގަސް ނަތީޖާ ބަދަލުކޮށްލުމުގެ ފުރިހަމަ ގާބިލްކަން މޯލްޑިވިއަން ޓީމުގެ އެބަ ހިމެނޭ. އަދި އެހެންނަމަވެސް ޝުއޭބް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ މެޗުގެ ނަތީޖާ ބިނާވެގެން ދާނީ އެ ރެޔަކު ނުވަތަ އެ މެޗެއްގަ ކޮންމެ ކުޅުންތެރިޔަކު ވެސް ދައްކާ ޕަރފޯމަންސް އެހެންނުތޯ؟ އެ ނަތީޖާ، އެ ޕަރފޯމަންސްގެ ސަބަބުން އަޅުމެންނަށް ހަމަ މެޗުގެ ނަތީޖާ ބިނާވެގެން ދަނީ. މިރޭގެ މެޗުގަ ހަމަ ދިވެހި ސިފައިންގެ ކްލަބްގަ މިތިބި ކުޅުންތެރިން އަދި ހަމަ މޯލްޑިވިއަންގެ ޓީމަށްވުރެ މާ ރަނގަޅަށް ކުޅެމުންދާތަން ފެނިގެން މިދަނީ. އަދި ފުދޭވަރަކަށް ހަމަ ރަނގަޅު ފޯމެއްގަ ދިވެހި ސިފައިން ކްލަބް އޮތްތަން އަޅުމެންނަށް ފެނިގެން މި އަންނަނީ. އެހެނަސް ހަމަ ރަނގަޅަށް ހަމަ މޯލްޑިވިއަން ހަމަ ކުޅެލާ ކޮންމެ ފަހަރަކު ހަމަ ރަނގަޅު ކުޅުމެއް އަޅުމެންނަށް މޯލްޑިވިއަން ފަރާތުން ފެނިގެން އެބަދޭ. އަދި ދިވެހި ސިފައިންގެ ކްލަބް ލީގުގަ ހަމަ މި މެޗަށް ނިކުތްއިރު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އަދި ފުރަތަމަ ބުރުގަ މޯލްޑިވިއަންގެ މައްޗަށް ކުރި ހޯދާފަ އެހެންނަމަވެސް، އަދި އެ ޓީމް ޕޮލިސް ކްލަބާ ދެކޮޅަށް ކުޅުނު މެޗުގެ ނަތީޖާ ނުކުތް ގޮތުން މިރޭގެ މެޗުގަ އެ ޓީމަށް ހަމަ ޕްރެޝަރ ބޮޑުވެފަ މިއޮތީ. އަދި އެ މެޗް 3 ސެޓް 2 ސެޓުން ޕޮލިސް ކްލަބް ކާމިޔާބު ކުރުމާ އެކީގަ އަދި މި ސެޓު ނުވަތަ މި މެޗުގަ އަޅުމެންނަށް ދެ މި މެޗުން ނަތީޖާ ނެރެން ޖެހިފަ މިއޮތީ. ދެ އެ މެޗު ދިވެހި ސިފައިންގެ ކްލަބް ކޮޅަށް ބުރަވި ނަމަ، މިރޭގެ މި މެޗް ކުޅެމުން ދާއިރު ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ދިވެހި ސިފައިން ކްލަބް އޮންނާނީ ހަމަ ޕޮއިންޓްގެ ގޮތުން ކުރީގަ. އަދި ހަމަ ލީގު ޔަގީންވާ ހިސާބުގަ. ދެ ޓީމު ވެސް ލީގުގަ މިހާތަނަށް ކުޅެފަ މެޗުތަކަށް ބަލާއިރު ނުވަ މެޗު ޖުމްލަ ކުޅެފަ ވަނީ. އަދި އެއް މެޗުން ދެ ޓީމު ވެސް ބަލިވެފަ ވަނީ. އަދި އަށް މެޗުން މޮޅުވެފަ ވަނީ. އަދި އިސްމާއިލް ސާޖިދު ވަރަށް ބަލާލާ ކުޑަފަޅިއަށް މި އަނބުރާލީ. ވަރަށް ބޮޑަށް ހަމަ ކުޑަފަޅި ހުސްކޮށް ފެނުމާ އެއްކޮށް. މި ސެޓުގެ ފުރަތަމަ ޕޮއިންޓް މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބުން މި ހޯދީ. އަލީ އާމިރުގެ ސަރވިސް. މުރާދް ޖޭހާންގެ ބެކްކޯޓް އެޓޭކް. ތިން ކުޅުންތެރިން ބްލޮކަށް އަރާ އޮއްވާ ހަމަ ނިންމާލި މިފަހަރު. ބެކްކޯޓް އެޓޭކްތަކުގަ ހަމަ ވަރަށް ތަފާތު ބޮޑުކޮށް އަޅުމެންނަށް ނުވަތަ ހަމަ ވަރަށް ތަފާތު މޮޅެތި އެޓޭކްތަކެއް ކުރާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ މުރާދް ޖޭހާން. ހަމަ ގާތްގަނޑަކަށް އޭނަގެ ބެކްކޯޓް އެޓޭކްތަކުގެ ހަމަ ފުދޭވަރަކަށް ބޮޑު ޕަސެންޓޭޖެއް 95 ޕަސެންޓޭޖެއް އަޅުގަނޑު ދަންނަވާހެން އޮތީ ހަމަ މެޗުގަ އަދި ހަމަ ކާމިޔާބު ކޮށްފަ މިވަނީ. އަދި ހަމަ އެގޮތަށް ހަމަ ދިވެހި ސިފައިން ކްލަބުގެ ހަމަ ޖާޒީ ނަމްބަރު 8 ނިޝާން އެކޮޅު އަޅުން ފާހަގަކޮށްލާނަން. ވަރަށް ރަނގަޅު ހަމަ ޑިސިޝަންތަކެއް ހަމަ މޭކް ކުރަމުން މިދަނީ. ވިޝާމް ފަހަރު މެދުން އަރާ ލަވްމީތު ނިންމާލަން މަސައްކަތް ކުރި ބޯޅަ. މުރާދް ޖޭހާން ބްލޮކަށް ޖައްސާ ބޯޅަ ބޭރުކޮށްލީ. ވިޝާން މުހައްމަދު ވަރަށް އުނދަގުލުން ހަމަ ފުދޭވަރަކަށް ދުރުގަ ހުރެފަ ސެޓުކޮށްދިން ބޯޅައެއް މުރާދް ޖޭހާން އަރާފަ ނިންމާލިތަން ފެނިގެން މިދިޔައީ. އަދި އެއީ ސެޓަރަކަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އުނދަގޫ ބޯޅައެއް އެޓޭކަރު ރަނގަޅު ކޮށްލައިފި ކަމަށް ވަންޏާ ލިބޭނެ ވަރަށް ބޮޑު ހިތްވަރެއް އެއީ. ކޮންމެ ހާލަތެއްގަ ވެސް އޭނަ ބޯޅަ ސެޓުކޮށްދީފި ކަމުގަ ވާނަމަ، އެ ބޯޅަ ކާމިޔާބު ކުރާނެ ކަމުގެ ހިތްހަމަޖެހުން އެ ޔަގީންކަން ލިބިގެން ދާނެ ސެޓަރަށް. މިފަހަރު ވަރަށް މޮޅު ބްލޮކެއް. ވަރަށް ރަނގަޅަށް ޓައިމިންއަށް ބަލާލާފަ އަރާ އިސްމާއިލް ސާޖިދުގެ އެޓޭކް ބްލޮކް މިކޮށްލީ. އަދި 3 ޕޮއިންޓުގެ ލީޑަކަށް ދިވެހި ސިފައިން ކްލަބް މި ޖެހިލީ. ވިޝާމް، އިސްމާއިލް ސާޖިދު މިފަހަރު ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ އަޙްމަދު އަބްދުލް ކަރީމް. މުރާދް ޖޭހާން ބްލޮކަށް ޖައްސާ ބޯޅަ ފޮނުވާލި. އަލީ ހުޒާމް ވަރަށް ރަނގަޅަށް ބޯޅަ، ދެން މިފަހަރު ދެން ވިޝާމް ބޯޅަ ކެރީ ކުރީ ކަމަށް. ޑަބަލް. ދެން އޭނާ ދެ ޓަޗް ޖެއްސިތަން ފެނިގެން މިދިޔައީ. ދެ ސެޓަރު ބަދަލު ކުރަން ކޯޗް މި ނިންމީ. އަދި ޖާޒީ ނަމްބަރު 11 ސައިފް. ސައިފަކީ ހަމަ ވަރަށް ޒުވާން ސެޓަރެއް. މުރާދް ޖޭހާން ނިންމާލި ބޯޅަ މިފަހަރު ޑިފެންސް ކުރާ ކުޅުންތެރިންނެއް. ދެ ޓައިމް އައުޓެއް ނަގާ މިއޮތީ. ދެ 5 ޕޮއިންޓްގެ ލީޑެއް ސެޓުގެ ކުރީކޮޅު ނެގުމާއެކީގަ ވަރަށް ފޯރީގަ ނުވަތަ ވަރަށް ކޮންފިޑެންސާ އެކީގަ ހަމަ ކުޅެމުން ދާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ ދިވެހި ސިފައިންގެ ކްލަބް. މިވަގުތުކޮޅު މޯލްޑިވިއަންއަށް ކޮންކަހަލަ ބަދަލެއްބާ ބޭނުންވަނީ؟ އަދި މޯލްޑިވިއަންގެ ބެންޗަށް ބަލާއިރު މާ ބޮޑެތި މޮޅެތި ބަދަލުތަކެއް މިވަގުތު އަޅުމެންނަކަށް ފެންނާކަށެއް ނެތް. ހަމައެކަނި އަޅުމެންނަށް ފެންނަ މިރި ފާޒިލް އެކަނި. އަދި އެ ބަދަލު މިހާރު މި ގެންނަނީ. އަދި ބޭރު ކުޅުންތެރިޔާ ވިނީތް ކުމާރް މި ފައިބަނީ. ކުމާރް ބަލާ. ފާޒިލް މޭރި، ފާޒިލަކީ ހަމަ ރާއްޖޭގެ އުފެދުނު ހަމަ މޮޅެތި ކުޅުންތެރިން ތެރެއިން ހަމަ މޮޅު ކުޅުންތެރިއެއް. ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. އަޙްމަދު އަބްދުލް ކަރީމް، އަލީ ހުޒާމް ބޯޅަ ޑިފެންސް ކުރި. އިސްމާއިލް ސާޖިދު މިފަހަރު ނިންމާލި ބޯޅަ އަނިލް އަތުގަ ޖެހިފަ މިދިޔައީ. 2-6 ސްކޯއަކީ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މޯލްޑިވިއަންގެ ކޯޗް އިބްރާހިމް ރަޝީދަކީ ހަމަ ރިސްކު ނަގާ ކޯޗެއް. ވަރަށް ބޮޑަށް ހަމަ ތަފާތު ރިސްކުތަކެއް އަޅުމެންނަށް ހަމަ ވޮލީގަ ނަގަމުންދާ ކޯޗެއް. ފަހަރު އަޙްމަދު އަބްދުލް ކަރީމް. ބާރު ހަމަލާއެއް ނިންމާލި، ބްލޮކްގަ ޖައްސާ ބޯޅަ ބޭރުކޮށްލި. ވަރަށް ކޮންފިޑެންސާއެކީ އެހެންނޫންތޯ؟ ބެކްކޯޓުން ވަރަށް ރީތިކޮށް އެބަ ޖަމްޕް ކޮށްލާ އަރާ. ވަރަށް ކޮންފިޑެންސާއެކު ނިންމާމިލީ. 7-2 ސްކޯއަކީ. ޖުނޭދު. ދެން މިފަހަރު ދިވެހި ސިފައިންގެ ކްލަބްގެ ކުޅުންތެރިން ވަރަށް ބޮޑަށް މައްސަލަ ޖައްސަމުން ދަނީ. އެންމެ ބޭރު ކުޅުންތެރި އަތުގަ. އަދި މުރާދް ޖިޔާން އަތުގަ ބޯޅަ ޓަޗް ކަމަށް އެބުނަނީ. އެހެންނަމަވެސް ޓަޗް ނުވާ ކަމަށް ޖިޔާން ބުނަނީ. މުރާދް ޖީހާން ނިންމާލި ބޯޅަ މިފަހަރު އިސްމާއިލް ސާޖިދު ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރި. ޗާންސް ބޯޅައެއް ލަވްމީތް. އިޝާން، މުރާދް ޖީހާން މިފަހަރު ނިންމާލި. ދެ ބްލޮކް މަތިން. އިޝާން. ސައިފުއްލާ ސެޓްކޮށްދިން ބޯޅަ އަލީ ހުސާމަށް މިފަހަރު ލިބިވަރެއް ނުވި. އެޑަމް ދެންމެ ވަރަށް ރަނގަޅު. ދެ ބަދަލު. ވިޝާމް އަދި ވިނީތް ކުމާރު މިއެރީ. މިފަހަރު ސަރވިސް ބޭރަށް މިދިޔައީ އިޝާންގެ. އާދަމް ނަސީމް މިފަހަރު ނިންމާލި. އަދި ވަރަށް ރީތިކޮށް ދެންމެ ބްލޮކް ތެރޭގެ އިން ބޯޅަ ބްލޮކުން ނައްޓާލާފަ ކުރީ ޓޭޕަށް ކަހަލަ ގޮތަކަށް. އަދި ކޮންމެ ކުޅުންތެރިޔަކަށް ލިބުނު ކަމުގަ ވިޔަސް ހަމަ ކޮންމެ ކުޅުންތެރިޔަކަށް އިޝާން ބޯޅަ ސެޓުކޮށްދިން ކަމުގަ ވިޔަސް ވަރަށް ޔަގީންކަމާ އިތުބާރާ އެކީގަ ޕޮއިންޓްތައް އެ ޓީމަށް ސްކޯކޮށްދެމުންދާތަން ފެނިގެން މިދަނީ. 10-4 ސްކޯއަކީ. މުރާދް ޖޭހާން ބާރު ނެޓުގަ ޖެހިފަ ބޯޅަ ކޯޓް ތެރޭ ނުޖެހުނު. މުރާދް. މިފަހަރު އަހުމަދު ހުސެއިންއަށް ބޯޅަ ޑިފެންސެއް ނުކުރެވުނު. އަދި 12-4، 8 ޕޮއިންޓްގެ ލީޑެއް ޝުއޭބް. ކިހިނެއްބާ ފާހަގަކޮށްލާނީ މީ؟ އަދި މެޗަކަށް ބަލާ، ސެޓަކަށް ބަލާއިރު ވަރަށް ބޮޑު ލީޑެއް މިއޮތީ. އަދި ހާއްސަކޮށް މިހާ ވާދަވެރި ދެ ޓީމެއްގެ މެދުގަ ކުޅެވޭ މެޗެއްގަ. ދެން މިފަހަރުވެސް ވަރަށް ބޮޑަށް ނަސީބު ހަމަ މޯލްޑިވިއަންއަށްވުރެ އަދި ފަޅިއަކު ނޫނޭ ހަމަ ދަންނަވަން ޖެހެނީ. ނެޓުގަ ޖެހިލާ ވެއްޓުނު ބޯޅަ. ވަރަށް މޮޅެތި ސަރވިސްތަކެއް އަޅުގަނޑަށް ފެނިގެން މިދަނީ. އެ ސަރވިސް މަޑުމަޑުން ހަމަ ނެޓުގަ ޖައްސާލާފަ. 13-4. މުރާދްގެ ސަރވިސް މިފަހަރު އިސްމާއިލް ސާޖިދް ޑިފެންސް ކުރި. އަލީ ހުސާމް ނިންމާލި. އަދި މިހާ ބޮޑު ލީޑެއް އޮތަސް މޯލްޑިވިއަން އެއްގޮތަސް މާޔޫސްވާން ޖެހޭ ސަބަބެއް ނެތް. މިއަށްވުރެ މާ ބޮޑެތި ފުޅާ ލީޑުތައް ހުއްޓަސް އަޅުމެންނަށް ފެނިފަ އެބަހުރި މެޗުތައް ސެޓުތައް އެނބުރިފަ ވާތަން. ވިނީތް ކުމާރްގެ ސަރވިސް އަނިލް ނަސީރު ވައްޓާލަން މަސައްކަތް ކުރި. މިފަހަރު އާދަމް ނަސީމް ނިންމާލީ. އަދި އެޑަމް ވަރަށް މޮޅަށް ކުޅެމުން އެބަދޭ މިގަޑީގަ. ކުޅުންތެރިއެއް. އަދި އާދަމް ނަސީމަކީ ފަހަކަށް އައިސް ހަމަ ދިވެހި ވޮލީގަ އެންމެ އަރަމުން އަންނަ ކުޅުންތެރިޔާ ދަންނަވަން ޖެހެނީ. އަދި ހަސަން ނިޒާމް، މުހައްމަދު ޝާހިން މި ކުޅުންތެރިންނަކީ މިހާރު އަރަމުން އަންނަ ކުޅުންތެރިންނެކޭ ނުދެންނެވޭނެ. މިހާރު އެންމެ އުހުގަ ފައިތިލަ ސާބިތުކޮށްފަވާ ކުޅުންތެރިން. އެހެންނަމަވެސް އާދަމް ނަސީމަކީ މިހާރު ހަމަ ފަހަކަށް އައިސް އެންމެ ފާހަގަކުރެވޭ ކުޅުންތެރި. އަލީ ހުޒާމްގެ ހަމަލާ. ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ އަލީ ހުޒާމްގެ އެޓޭކްތަކެއް އޭނާ ކާމިޔާބު ކޮށްދެމުން މިދަނީ މޯލްޑިވިއަންއަށް. 6-14 ސްކޯއަކީ. ހުޒާމްގެ ސަރވިސް. އަޙްމަދު އަބްދުލް ކަރީމް ފޮނުވާލި ހަމަލާ ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރި. އަދުނާން. ޗާންސް ބޯޅައެއް. ވިޝާމް. ބެކްކޯޓު އަލީ ހުޒާމް ނިންމާލަން މަސައްކަތް ކުރި. ވަރަށް ބޮޑަށް މޯލްޑިވިއަންގެ ކުޅުންތެރިން ދެންމެ އެޕީލް ކުރަމުންދޭ. ދެ ބޯޅަ ދެންމެ ޑެޑު ނުވާ ކަމަށް. ކޯޓުގަ ފެން ނުޖެހޭ ކަމަށް. 15-6 ސްކޯއަކީ. އާދަމް ނަސީމް، ހުޒާމްގެ ރިސީވް، ވިޝާމް، އިސްމާއިލް ސާޖިދު ނިންމާލި. އާދަމް ނަސީމް ޑިފެންސް ކޮށްލާ. އަޙްމަދު އަބްދުލް ކަރީމް ފޮނުވާލި ހަމަލާ މިފަހަރު އަލީ އާމިރު ބްލޮކް ކުރި. އާދަމް ނަސީމް ބޯޅަ ހަވާލު ކޮށްލި. މެދުން އަރާ އަލީ އާމިރު ނިންމާލި. އަލީ އާމިރު. މުރާދް ޖޭހާން ބެކްކޯޓުން ފޮނުވާލި ހަމަލާ ބްލޮކްގަ ޖެހިފަ މިދިޔައީ. އަލީ އާމިރު. ބެކްކޯޓް އެޓޭކެއް ދެންމެ އަޅުގަނޑަށް ފެނިގެން މިދިޔަ ޖީހާންގެ ފަރާތުން. އަލީ އާމިރު މި ފޭބި. އޭނަ ބަދަލުގަ ފަލާ. އަޙްމަދު އަބްދުލް ކަރީމްގެ ސަރވިސް. ތެރޭ. ކޯޓު ތެރޭގަ ފެނުޖެހުނީ. 17-10، 10 ޕޮއިންޓްގެ ލީޑެއް. މިހާ ވަރުގަދަ ދެ ޓީމް ކުޅެމުންދާއިރު 10 ޕޮއިންޓްގެ ލީޑެއް ވަރަށް ތަފާތު. ވަރަށް ތަފާތު. އެހެންނަމަވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިއަށްވުރެ އަދި މާ ގިނަ ޕޮއިންޓް ލިބިފަ ހުއްޓަސް އެބަހުރި ހަމަ މެޗުތައް ހަމަ ސެޓުތައް އެނބުރިފަ. ދެން މިފަހަރު އަޙްމަދު އަބްދުލް ކަރީމް ލޮންގޭގެ ވަރަށް ސްމާޓް ސަރވިސްއެއް. ފުރަތަމަ ސަރވިސް ބާރަށް ފޮނުވާލި، މިފަހަރު ސަރވިސް ވައްޓާލަން އޭނަ ނެގި. 18-7. ހަމަ ޔަގީނުވެސް ފުރަތަމަ ތިން ސެޓުގެ ކުޅުމަށް ބަލާއިރު، މިވަރުގެ ލީޑެއް، މިވަރުގެ ތަފާތެއް ހަމަ ޔަގީނުވެސް އެއްވެސް ވަރަކަށް އަޅުގަނޑެއް ހަމަ ގައިމުވެސް އުއްމީދެއް ނުކުރަން މި ސެޓުގަ ފެނިގެން ގޮސްދާނެ ކަމަކަށް. އަޙްމަދުގެ ސަރވިސް ނެޓަށް މިފަހަރު މި ދިޔައީ. 8-18. އަދި ވިޝާމްގެ ސަރވިސް. މުރާދް ޖޭހާން ނިންމާލި ބޯޅަ މިފަހަރު ހުޒާމް ޑިފެންސެއް ނުކުރެވުނު. އަދި ވަރަށް ބޮޑަށް ހަމަ މޯލްޑިވިއަންގެ ފަރާތުން އަޅުގަނޑަށް ފެނިގެން މިދަނީ ޑިފެންސްގަ ހަމަ ވަރަށް އުނދަގޫ ކަންތައްތަކެއް ޓީމް ފަރާތުން. އަދި ހަމަ ފެންނަމުންދާތަން. ފާހަގަކޮށްލަންޖެހޭ ދިވެހި ސިފައިންގެ ކްލަބުން އެ ޓީމުން ކުރަމުންދާ އެޓޭކުތައް ހަމަ ވަރަށް ފާހަގަކޮށްލަންޖެހޭ. ކޮންމެ ގޮތެއް ޑިފެންސް ކުރަން އުނދަގޫވާނީ ހަމަ އެޓޭކްތަކުގެ ފެންވަރު ރަނގަޅުވީމަ. 9-19 ސްކޯއަކީ. އަދި ދިވެހި ސިފައިން ކްލަބަށް ސެޓު ނިންމާލަން، މެޗު ނިންމާލަން ބޭނުންވަނީ 6 ޕޮއިންޓް. އަދި މޯލްޑިވިއަންއަށް އެ ޓީމްގެ ދިވެހި ސިފައިން ކްލަބަށް އަރާ ހަމަކުރަން 10 ޕޮއިންޓް ބޭނުންވޭ. މުރާދް ޖޭހާން މިފަހަރު ނިންމާލި ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި ދިވެހި ސިފައިން ކްލަބް މިހާރު ކޯޓަށް ބަލާއިރު، ދެ ކުޅުންތެރިން ފިޔަވާ ބާކީ ތިބި ހުރިހާ ކުޅުންތެރިން ވެސް ނިސްބަތްވަނީ އެ މުއައްސަސާއަށް. އަދި މުރާދް ޖޭހާން އަދި ސެޓަރު އިޝާން މުހައްމަދު. މިފަހަރު އިޝާން މުހައްމަދުގެ ޕޮއިންޓެއް. އަދި ހަމަ ފުލް ކްރެޑިޓް އޭނަ ދޭން ޖެހޭ މި ޕޮއިންޓު. ވަރަށް ބަލާލާފަ ދެންމެ ހަމަ ހުސްތަނަށް މި ވައްޓާލީ ހަމަ. މުރާދް ނިންމާލި ބޯޅަ މިފަހަރު ބޭރަށް މިދިޔައީ. 11-20 ސްކޯއަކީ. ލަވްމީތް ކަޓާރިޔާގެ ސަރވިސް. އާދަމް ނަސީމް މިފަހަރު ނިންމާލި. ބްލޮކްގަ ޖެހިފަ އޭނަ ބޮލުގަ ޖެހިފަ ބޯޅަ މިދިޔައީ. މޯލްޑިވިއަން ކުޅުންތެރި ވިނީތް ކުމާރް. މިފަހަރު މުރާދް ޖޭހާން. އެންމެ ރަނގަޅަކަށް ނުލިބުނީ. އަލީ ހުޒާމް ބޯޅަ ނިންމާލި. އަދި ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ހަމަ އެބަ ފާހަގަކުރެވޭ. މޯލްޑިވިއަން ޓީމު ޖާސީ ނަމްބަރު 7 ވިނީތް ކުމާރްގެ ކޮންމެސް ވަރަކަށް ވަރުބަލިވުން. ފަހަރެއްގަ ވެދާނެ ލީގުގަ މިހާ ގާތްގާތުގަ މެޗްތަކެއް ކުޅެން ޖެހުމާއެކީގަ، އަދި މިހާ ހިސާބަށް އަންނައިރު އެ ކުޅުންތެރިޔާ ހަމަ ވަރުބަލިވީކަމަށް ނުވަތަ އޭނައަކީ މިގޮތަށް ލީގެއް މީގެ ކުރިން ކުޅެފަ ނުވާ ކުޅުންތެރިޔަކަށް ވުމާއެކީގަ އެ ވަރުބަލިކަން ނުވަތަ އެ ތަފާތު ވެސް ފެނިގެން ގޮސްދާނެ ނޫންތޯ؟ އަދި ވަރަށް ދިގު ލީގެއް. ގާތްގަނޑަކަށް ބުނަންޏާ 15 ނޫނީ 16 ވަރަކަށް ދުވަހުގެ ލީގެއް ނިމެމުން އަންނައިރު ހަމަ ވަރުބަލިކަމުގެ އިހުސާސް ހަމަ ކުޅުންތެރިންނަށް ހަމަ ނުކުރެވޭ ސަބަބެއް ނެތް. މުރާދް، ހިޝާމް، އަލީ ހުޒާމް ނިންމާލި. މިވަގުތުކޮޅުގެ ތެރޭގަ ހަމަ އެންމެ ފޯމުގަ ހުރި ކުޅުންތެރިޔަކީ މޯލްޑިވިއަންގެ އަލީ ހުޒާމް. 13-21 ސްކޯއަކީ. ވިނީތް ކުމާރްގެ ސަރވިސް، ޖުނޭދް ރިސީވް ކުރި. މެދުން އަނިލް ނަސީރު ނިންމާލީ. އެހެންނަމަވެސް އަލީ އާމިރުގެ މުހިއްމު ބްލޮކެއް. އާދެ، ވިނީތް ކުމާރް. މިފަހަރު ސަރވިސް ބޭރަށް މިދިޔައީ. 22-14. އަނިލްގެ ސަރވިސް. ވިޝާމް. އަލީ ހުޒާމް ނިންމާލީ. ޖުނޭދްގެ ވަރަށް މޮޅު ބްލޮކެއް. ވަރަށް ބޮޑަށް ހަމަ މޯލްޑިވިއަންގެ ކުޅުންތެރިން ހަމަ މި ވަގުތުކޮޅުގެ ތެރޭގަ ކޮންފިޑެންސް ލެވެލް ވަރަށް ދަށްކޮށް ފެނިގެން މިދަނީ. ލިބޭ ބޯޅަތައް ނިންމާލަން އަރާވެސް އަޅުމެންނަށް އެ ތަފާތު ފެނިގެން އެބަދޭ. އަދި މިއަދުގެ މެޗްގެ ޝަރަފްވެރި މެހުމާނަކީ ޔޫތު މިނިސްޓަރ އިރުތިޝާމް އާދަމް. އަދި އެކުގަ ޑިފެންސް މިނިސްޓަރ ވެސް އެބަ އިންނެވި. 23-14. 2 ޕޮއިންޓް ބޭނުންވަނީ މި މެޗް ކާމިޔާބުކޮށް ލީގު ހޯދަން. ދިވެހި ސިފައިންގެ ކްލަބަށް ބޭނުންވަނީ. އަނިލްގެ ސަރވިސް. ވިޝާމް. އަލީ ހުޒާމް ނިންމާލި ކޯޓުގެ ކަނަށް. 15-23 ސްކޯއަކީ. ހުޒާމްގެ ސަރވިސް. އާދަމް ނަސީމް. މުރާދް ޖީހާން ބޭރަށް މިދިޔައީ. 23-16. މިފަހަރު އެންމެ ރަނގަޅަކަށް ރިސީވެއް ނުކުރެވުނު. އަޙްމަދު އަބްދުލް ކަރީމް އޭނަ ވެސް ވަރަށް ރަނގަޅަށް ނިންމާލި. އަދި އެންމެ ޕޮއިންޓެއް ލީގުގެ ޗެމްޕިއަންކަން ހޯދަން ދިވެހި ސިފައިން ކްލަބަށް މިހާރު ބޭނުންވަނީ. އަދި މޯލްޑިވިއަން އަދި 9 ޕޮއިންޓް ބޭނުންވޭ އަރާ ހަމަ ކުރަން ވެސް. އެހެންކަމުން ހަމަ ވަރަށް ޔަގީންކަމާއެކީ ވަރަށް ފުރުސަތު ބޮޑު އެހެންނުތޯ މީ ހަމަ މެޗު ނިންމާލާ. އަޅުގަނޑު ބުނާނީ މޯލްޑިވިއަންއަށް މިހާރު ހަމަ ޔަގީނުން ވެސް އުނދަގޫވާނެ މި ސެޓު އަނބުރާލަން. އަދި ދިވެހި ސިފައިން ކްލަބް ވަރަށް ގިނަ ފައިނަލްތަކެއް ކުޅުމަށްފަހުގަ މިހާރު މިއޮތީ ލީގް އަނެއްކާ ހޯދުމަށް ކަށަވަރު ކޮށްފަ ގާތްގަނޑަކަށް. ފަހަރު އިސްމާއިލް ސާޖިދްގެ ހަމަލާއެއް. 17-24 ސްކޯއަކީ. އަދި އަޅުމެންގެ ކުރީގެ މެޗުތަކަށް ބަލާއިރު، ގިނަ މެޗުތަކުން ދިވެހި ސިފައިން ކްލަބް ފައިނަލްގަ ބަލިވެފަ ވާކަން އަޅުން ފާހަގަކޮށްލަން. އަދި ފަހަރު ސަރވިސް ބޭރުވާނެ ކަމަށް ދޫކޮށްލާން ހުރި. އަދި ޓައިމް އައުޓެއް ނަގާފަ މިއޮތީ. އެ ޓީމްގެ ފުރަތަމަ ޓައިމް އައުޓް. މިގަޑީގަ ޓައިމް އައުޓް ނެގުން ކިހިނެއްބާ ފާހަގަކޮށްލާނީ ޝުއައިބް؟ އަދި ބޮޑަށް ހަމަ ވަރަށް ބޮޑު ލީޑެއް އިނދެ ހަމަ މަޑުމަޑުން ހަމަ ކައިރިވަމުން ދާކަން ހަމަ އަދީލްއަށް ކޮންމެސް ވަރަކަށް ހަމަ އިނގުމާއެކު ހަމަ ޓީމް ތަންކޮޅެއް ބޮޑަށް ހަމަޔަކަށް އަޅުވާ އެންމެ ޕޮއިންޓެއް މި ބޭނުންވަނީ ދިވެހި ސިފައިން ކްލަބަށް. އަދި ގައުމީ ލީގް ކާމިޔާބު ކުރުމަށްޓަކާ. އަލީ އާމިރު ސަރވިސް ނަގަނީ. އާމިރުގެ ސަރވިސް ނެޓަށް މި ދިޔައީ. އަދި މި ސަރވިސް ނެޓަށް ދިޔުމާއެކީގަ އެލައިޑް އިންޝުއަރެންސް ގައުމީ ވޮލީ ލީގްގެ ޗެމްޕިއަންކަން ދިވެހި ސިފައިންގެ ކްލަބަށް މި ލިބުނީ. އަދި ވަރަށް ފަޚުރުވެރި ކާމިޔާބީ ނުވަތަ ވަރަށް މޮޅަށް ހަމަ ކުޅެގެންނޭ ދަންނަވަން ޖެހޭ. ހާއްސަކޮށް ތިންވަނަ ސެޓުގަ މޯލްޑިވިއަންގެ މައްޗަށް އަދި ދިވެހި ސިފައިން ކްލަބުން މި ހޯދި ކާމިޔާބީ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. ފުރަތަމަ ސެޓް 25-22ން ނިމިގެން ދިޔައީ. ދެވަނަ ސެޓް 21-25ން މޯލްޑިވިއަން ކާމިޔާބު ކުރީ. ތިންވަނަ ސެޓް 25-20ން ދިވެހި ސިފައިން ކްލަބް ހޯދީ. އަދި ފަހު ސެޓް މި ކާމިޔާބު ކުރީ 25-18ން. ކިހިނެއްބާ ފާހަގަކޮށްލާނީ ޝުއައިބް، ޖުމްލަ ގޮތެއްގަ އަޅުމެންނަށް މިރޭގެ މެޗުގަ ފެނިގެން މިދިޔަ ކަންތައްތައް؟ އާދެ، މިރޭ ހަމަ ދިވެހި ސިފައިން ކްލަބް ހަމަ ވަރަށް މޮޅު ކުޅުމެއް އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ. ވަކިވަކި ކޮންމެ ކުޅުންތެރިއެއް ބަލާއިރުގަ ވަރަށް ހިތްވަރު ކުރި. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ލީގުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު އޮންނާނެ. އަދި މި މެޗަށް ނިކުތްއިރު 1 ޕޮއިންޓު ކުރީގަ، އަދި ލީގް ތާވަލުގެ ކުރީގަ އޮތީ މޯލްޑިވިއަން 25 ޕޮއިންޓާ އެކީގަ. ދިވެހި ސިފައިން ކްލަބް އޮތީ އަދި 23، މާފުކުރައްވާ، 24 ޕޮއިންޓާ އެކީގަ. އެކަމް މެޗް ކާމިޔާބުކޮށް ވަރަށް ޔަގީންކަމާ އެކީގަ، ދެން ހަމަ މޮޅު ކުޅުމަކާ އެކީގަ ދިވެހި ސިފައިން ކްލަބުން ތަރި ހޯދާފަނީ. އަދި އެލައިޑް އިންޝުއަރެންސް ގައުމީ ވޮލީ ލީގުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ. ހަމަ މިހާ ހިސާބުން ލައިވް މެދުކަނޑާލާފަ ކޮންޓްރޯލާ ހަވާލުކޮށްލާނެ. އެހެންނަމަވެސް ހަމަ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތާ އެކީގަ ބެލުންތެރިންނާ ބައްދަލުކޮށްލާނެ. މެޗުން 27 ޕޮއިންޓް ހޯދައިގެން ލީގު ޗެމްޕިއަންކަން ހޯދީ ދިވެހި ސިފައިންގެ ކްލަބް. މަރުހަބާ ދިވެހި ސިފައިންގެ ކްލަބް. އެލައިޑް އިންޝުއަރެންސް ޤައުމީ ވޮލީބޯޅަ ލީގު ފިރިހެން ޑިވިޝަންގެ ވަނަތަކަށް އިނާމު ބައްސަވާދެއްވުމަށް ދިވެހި ސިފައިންގެ ކްލަބްގެ ރައީސް ކާނަލް އިބްރާހިމް ރަޝީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކާނަލް އިބްރާހިމް ރަޝީދު. އެންމެ ފުރަތަމަ މިރޭގެ މެޗްގެ މޮޅު ކުޅުންތެރިޔާ، މިރޭގެ މެޗްގެ މޮޅު ކުޅުންތެރިޔާއަށް ވީއޭއެމުން ދޭ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ދިވެހި ސިފައިންގެ ކްލަބްގެ ޖޯޒީ ނަމްބަރު 14، އާދަމް ނަސީމް. އެލައިޑް އިންޝުއަރެންސް ޤައުމީ ވޮލީބޯޅަ ލީގު ފިރިހެން ޑިވިޝަންގެ ޑްރީމް ޓީމް. ޑްރީމް ޓީމްގަ ހިމެނޭ ކުޅުންތެރިންނަށް ވީއޭއެމުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންގެ ޖާޒީ ނަމްބަރު 9، އިސްމާއިލް ސާޖިދު. ދިވެހި ސިފައިންގެ ކްލަބްގެ ޖާޒީ ނަމްބަރު 10، އަޙްމަދު ޢަބްދުލް ކަރީމް. ދިވެހި ސިފައިންގެ ކްލަބްގެ ޖާޒީ ނަމްބަރު 7، އަޙްމަދު އަނިލް. މޯލްޑިވިއަން ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންގެ ޖާޒީ ނަމްބަރު 8، އަލީ އާމިރު. ދިވެހި ސިފައިންގެ ކްލަބްގެ ޖާޒީ ނަމްބަރު 8، އިޝާން މުޙައްމަދު. ދިވެހި ސިފައިންގެ ކްލަބްގެ ޖާޒީ ނަމްބަރު 14، އާދަމް ނަސީމް. ޑްރީމް ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔާ، ސްޓެލްކޯ ރެކްރިއޭޝަން ކްލަބްގެ ޖާޒީ ނަމްބަރު 7، ޖަވާމް އަލީ. ޑްރީމް ޓީމްގެ ކޯޗް، ދިވެހި ސިފައިންގެ ކްލަބްގެ ކޯޗް އަޙްމަދު އަދީލް. 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ، ސްޕޯޓްސް ކްލަބް ސިޓީގެ ޖާޒީ ނަމްބަރު 10، ޙަސަން ރަޒާން. 21 އަހަރުން ދަށުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ، ސްޓެލްކޯ ރެކްރިއޭޝަން ކްލަބްގެ ޖާޒީ ނަމްބަރު 11، ޙަސަން ނިލާމް. އެލައިޑް އިންޝުއަރެންސް ޤައުމީ ވޮލީބޯޅަ ލީގު ފިރިހެން ޑިވިޝަންގެ ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ދިވެހި ކުޅުންތެރިޔާ، ދިވެހި ސިފައިންގެ ކްލަބްގެ ޖޯޒީ ނަމްބަރު 14، އާދަމް ނަސީމް. Best Foreign Player of the Tournament, Mubashir Raza, jersey number 7, Police Club. އެލައިޑް އިންޝުއަރެންސް ޤައުމީ ވޮލީބޯޅަ ލީގު ފިރިހެން ޑިވިޝަންގެ ފެއާޕްލޭ ޓީމަށް ވީއޭއެމުން ދެއްވާ ތައްޓާ ހަނދާނީ ލިޔުން، ދިވެހި ސިފައިންގެ ކްލަބު.